เคารพอย่างสูงสุดยิ่งครับผม ขาดบ่ได้ สวัสดีน้องเจเจ ผู้ควบคุมเสียง เจ้าหน้าที่ของเฮา แล้วก็ขอแสดงความนับถือ สวัสดีลุงแหนน ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาแล้ว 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 มา ฮะ จากกรุงเทพฯ แต่มาผ่อเฮาเด้อ แม่สรินทิพย์กะ ครับ เออ ก็เดียวกั๋นเน่อ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้ว มาปะกั๋นในรายก๋าน ธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุ 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยท่านอาจารย์วิศวัฒน์ วรกิจโจ ตลอดจ๋นเถิงสถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง โดยความเมตต๋าของหลวงป้อสุจิตตานุรักษ์ วัดน้ำบ่อซาววา แล้วก็ท่านอาจารย์เจริญ แล้วก็สถานีวิทยุ 98.75 สถานีวิทยุธรรมะของชุมชนห้วยตองสักเรดิโอ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม จากวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้า สถานีวิทยุแม่ขะจาน โมเดิร์นเรดิโอ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุบ้านทุ่งเรดิโอ ของป้ออุดม แม่เทียมวันพุทธวงศ์ และทุกๆ สถานีตี้เปิ้นฮับสัญญาณจากสถานีวิทยุของเฮา รายก๋านนี้โดยมีเกล้ากระผม อาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านนี้จะมาปะกั๋นเป๋นประจ๋ำกู้วันอังคาร ตั้งแต่เวลา 2 ทุ่มโดยประมาณจ๋นเถิง 4 ทุ่ม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เจิญจวนคณะศรัทธาญาติโยม ได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดมงคล โพชฌงคปริตร และสืบโหราจาต๋า เปื้อขจัดโรคโควิด 19 และโรคต่างๆ บ่หื้อแพร่วพานในดินแดนเมืองเหนือล้านนา และประเทศสยามเมืองยิ้มของเฮา ก่อนตี้จะได้อู้ได้จ๋า ก่อนตี้จะได้นำเสนอสาระต่างๆ นั้น เจิญจวนคณะศรัทธาญาติโยมไหว้พระสวดมนต์เนี่ยก่อนเนาะ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปเฮาจะสวดมนต์ตวยกั๋นเหียกำเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทาคะตา ภาวิตา บาหุลีกะตา สังวัตตะติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะถา ธัมมะราชาปิ เกรัญเยนาภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ปาหินา เตจะ อาพาธา ติณณานัมปิ มะเหสีนัง มะคะหะตะกิเลสาวะ ปะตานุปาทิธัมมาตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะมินตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะมินตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะมินตุ โอ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุ วัณโณ สุขัง พลัง อัตถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพสัตตาหิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปริวัชเช ราชะทัณเฑ อมนุสเสหิ ปาวะเก พยะเข นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสสะ มะระณะมุตโต ฐะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สะมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารานัง วาจานัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธะรัตตานัง โอสะธัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปะสะมินตุ เต สักกัตวา ธัมมะรัตตานัง โอสะธัง อุตตะมัง วะรัง ปะริราหุปะสะมานัง ธัมมะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ภะยา อุปะสะมินตุ เต สักกัตวา สังฆะรัตตานัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ โรกา อุปะสะมินตุ เต อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสสีจาตา มหาอิสสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกวัตติจาตา มหาจักกวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตาจาตา สัพพสิทธิวิชชาธารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะติทัง โหรุ โหรุ สวาหายะ อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสสีจาตา มหาอิสสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกวัตติจาตา มหาจักกวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตาจาตา สัพพสิทธิวิชชาธารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะติทัง โหรุ โหรุ สวาหายะ อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสสีจาตา มหาอิสสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกวัตติจาตา มหาจักกวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตาจาตา สัพพสิทธิวิชชาธารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะติทัง โหรุ โหรุ สวาหา พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทีปะทุตตะโม พุทธะมังคะละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อนุง ธัมมะมังคะละมาคะมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นะวะระทักขิเณยโย อนุตตะโร สังฆะมังคะละมาคะมะ สัพพะโรกาปะมุญจะเร ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิง ภะวันตุเต กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยม ได้สวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดโหราจาตา คาถาต่ออายุ โพชฌงคปริตร เป๋นตี้เรียบร้อย ก็สบายอกสบายใจ๋ เพื่อขจัดโรคฮ้ายต่างๆ บ่ว่าจะเป๋นโควิด บ่ว่าจะเป๋นโรคตี้คุณย่า คุณปู่ คุณตา คุณยาย โรคต่างๆ บ่ว่าจะเป๋นโรคเกิดกับสัตว์ โรคเกิดกับคน ขอหื้อหนีไปจากดินแดนเมืองเหนือล้านนาของเฮา และสยามเมืองยิ้มประเทศไทยของเฮา หื้อไปไก๋สุดขอบจักรวาลตี้บ่มีบ้านผู้บ้านคนปู้นเน่อ เอาละศรัทธาญาติโยม อาตมาได้นำสวดมนต์เป๋นตี้เรียบร้อย มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 19 มกราคม พุทธศักราช 2564 เดือน 5 เหนือ เดือน 3 ใต้ ออกมานี่ 6 ค่ำ วันนี้เป๋นวันเหมาะเน่อ เป๋นวันชัยฤกษ์ วันชัยฤกษ์จาใด เปิ้นว่าต๋ามสโลกเสี่ยงโจค ยกย้ายแป๋งบ้านแป๋งเฮือน เปิ้นก็บอกว่าวันนี้ลงเรือสำเภาไปก๊า หรือว่าลงเฮือสะเปาไปก๊า ของตางเมืองเหนือเฮาเป๋นวันชัยฤกษ์ อันวันพูก 7 ค่ำ เคราะห์อยู่ท่าคอยโจร วันพูกนี้บ่เหมาะนะ วันฮือสารวนบ่ฮู้เมี้ยน โด อันนี้ 8 ค่ำนะ 9 ค่ำโดนเสี้ยนพญาราม 10 ค่ำหาความงามบ่ได้ 11 ค่ำปู้นไปดี ขี้ร้ายเกิดเป๋นดี ดู ไปได้ 11 ค่ำปู้นก่อเน่อ ศรัทธาญาติโยมเหย วันนี้เดือน 5 ออกมาแล้ว เกี๋ยงห้าเก้า รวิจันตัง เสียอาทิตย์กับจั๋นทร์ วันอาทิตย์กับวันจันทร์เป๋นวันเสียประจ๋ำเดือน 5 แล้วก็ปี๋นี้ วันมาฆปู๋จา ปกตินั้นถ้าเป๋นเดือน 10 เตื้อเดียว หรือว่าเดือน 8 เตื้อเดียว วันมาฆปู๋จานี่ก็จะเป๋นเดือน 5 เป็งตี้จะเถิงนี้ แต่ว่าปี๋นี้มันเป๋นปี๋อธิกมาส เดือน 8 สองหน หรือว่าเดือน 10 สองเตื้อ ก็วันมาฆปู๋จาปกติจะเป๋นวันตี้ 28 กุมภานี้ แต่ว่าปี๋นี้เปิ้นเลื่อนไป 1 เดือน วันมาฆปู๋จาก็ไปเป๋นวันเดือน 6 เป็งปู้นเน่อ วันตี้ 26 กุมภาพันธ์ วันตี้ 26 กุมภา ศรัทธาญาติโยมเน่อ ปกติมันจะ 28 ปกติมันจะเดือนเป็งฮีบเนี่ย ซึ่งปี๋นี้ตรงกับวันตี้ 28 มกราคม แต่ปี๋นี้มันเป๋นอธิกมาส ก็เลยเลื่อนไปอีก 1 เดือนเป๋น 26 กุมภาพันธ์ วันวิสาขปู๋จาก็เลื่อนไปจากเดือน 8 เป็งเป๋นเดือน 9 เป็ง วันอาสาฬหปู๋จาก็เลื่อนจากเดือน 10 หน้าไปเป๋นเดือน 10 หลัง หรือว่าเดือน 8 หลัง นี่ อันนี้เข้าใจ๋ต๋ามนี้เน่อ ศรัทธาญาติโยม มันก็เลื่อนต๋าม เพราะว่าปี๋นี้มันเป๋นอธิกมาส เดือน 8 สองหน หรือว่าเดือน 10 สองเตื้อ นี่ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลายว่า เออ มันเป๋นจาใดหา ความเดิมมันเป๋นจาใดอี้นะ ก็เอามาเล่าหื้อศรัทธาญาติโยม กำเดียวก็ก้อยเสนอสาระต่างๆ เน่อ ศรัทธาญาติโยม กำเดียวก้อยมาเสนอสาระต่างๆ ว่าจะมีอะหยังมาอู้พ่อง ปี้อ้าย ขอบคุณปี้อ้ายส่งศักดิ์พิพักษ์เน่อ บ้านป่าจัน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ปี้อ้ายก็ขอเรื่อง ขอต๋ำนานของส้มป่อย ถ้ามีเวลาจะเล่าหื้อเน่อปี้อ้ายเน่อ ถ้าจะเอาเรื่องต๋ำนานส้มป่อยนี่มันค่อนข้างว่าจะยาวหน่อยเนาะ มันก็อยู่ในหนังสือเรื่องรามเกียรติ์ อยู่ในนิทานเรื่องรามเกียรติ์น่ะ ศรัทธาญาติโยม เอาต๋ำนานส้มป่อยนี่นะ ถ้าเอาต๋ามต๋ำนานส้มป่อยนี่มันเป๋นต๋ำนานในนิทานเรื่องรามเกียรติ์ ศึกทรภาน่ะ ทรภากับทรพีสู้กั๋นน่ะ เดี๋ยวถ้ามีเวลาจะเล่าเนาะ ถ้าบ่มีเวลาก็ก้อยต่อกั๋นวันอังคารหน้า ถ้าเปิ้นบ่ล็อกดาวน์ ขอบพระคุณวัดฝายหิน ขอบพระคุณสถานีวิทยุ 104 วัดฝายหิน ตี้เปิ้นเอื้อเฟื้อเวลาหื้อเกล้ากับผม อาตมาภาพ เป๋นสัปดาห์ตี้สาม เปิ้นก็หื้ออาตมาเข้ารายก๋านในสถานีของเปิ้นเป๋นสัปดาห์ตี้สาม แล้วขอบคุณท่านอาจ๋ารย์วิศวัตร วรกิจโจเน่อ ขอบคุณท่านเจ้าหน้าตี้ตี้เปิ้นควบคุมเสียง ตี้เอื้อเฟื้อเวลาเกล้ากับผม โฆษกคนยากคนนี้ โฆษกคนจ๋น เนาะ ได้มาอู้มาจ๋า ได้มาออกรายก๋านสถานีของท่าน เป๋นบุญเหลือเกิน เป๋นบุญเหลือเกินเนาะ ขอบพระคุณครับ ท่านอาจ๋ารย์วิศวัตร วรกิจโจเนาะ เปิ้นฮับเป๋นสัปดาห์ตี้สามละ วันนี้อาตมาภาพจะได้นำเอา เอ๊ะ กึ๊ดว่าจะเอาธรรมเรื่องใดมาเตสน์ มาเล่ากับศรัทธาญาติโยม แต่เจ๊าก็ขอบคุณโยมปี้พิสมัยเน่อ โยมปี้พิสมัยเปิ้นก็ถามว่าจะเอาธรรมเรื่องหยังมาเตสน์กั๋นนะว่านะ จะเอาธรรมเรื่องใดมาเตสน์ก็ยังบ่ฮู้เตื้อ มันก็มีช้อยหลายช้อยเหมือนกั๋น จะเอาธรรมเรื่องสองหัวตั๋วเดียว จะเอาธรรมเรื่องกรรมวิบาก จะเอาธรรมค่าวเรื่องโปราบ่าวน้อย จะเอาเรื่องนางประภัตราเลี้ยงแม่ ก็ยังมีแหมหลายๆ ผูกหลายๆ เรื่องเนาะ ตี้จะเอามาเล่า ก็มากึ๊ดใจ๋จะเอาธรรมก้อม กาว่าจะเอาธรรมเรื่องเดียวจบ ตี้ปี้อ้ายนะ มันเป๋นต๋ำนานเนาะ มันเป๋นต๋ำนาน มันเป๋นต๋ำนานศึกทรภา เออ ทรพีกับทรภา มันเป๋นเรื่องของรามเกียรติ์ ก็เดี๋ยวก้อยเอามาเล่า ต่อไปนี้เฮามาเล่าธรรมผูกเดียวจบก่อนเนาะ ศรัทธาญาติโยม วันนี้อาตมาก็จะได้น้อมนำพระสัทธรรมเตสนา ปื๊นบ้านปื๊นเมือง ธรรมในเรื่องสองหัวกับตั๋วเดียว อาตมาจะเอามาละ กึ๊ดใจ๋ได้ว่าเรื่องสองหัวกับตั๋วเดียวนี่มันความเป๋นมาเป๋นจาใด อาตมาก็จะเอาธรรมมาเล่าก่อน แล้วก็มันบ่ยาวเน่อ ธรรมผูกนี้บ่ยาว แล้วก็จะได้มีโอกาสเล่าเรื่องต่างๆ ของปี้อ้ายนี่คงจะได้แบ่งภาคแน่ ของปี้อ้ายนี่ ถ้าจะเล่ากำเดียวมันคงบ่จบ จะต้องแบ่ง แบ่งไปอังคารหน้าพ่องเนาะปี้อ้ายเนาะ ถ้ามันบ่เสี้ยงเนาะ บ่เป๋นหยัง ปี้อ้ายเปิ้นจะเข้าใจ๋ เพราะว่ามันเป๋นเรื่องยาว ถ้าเฮาเอาเรื่องนี้มาเล่ากั๋นแต๊ๆ มันก็ค่อนข้างว่ามันจะกิ๋นเวลา ก็ได้จะเปิดสายน้อยหาเมาะ ศรัทธาญาติโยมก็จะเดือดร้อนว่าเปิดสายน้อย อ่ะ หยวนๆ กั๋นไป เรื่องของเจเจก็บ่ได้เล่า วันนี้ถ้าเจ้ามันหลับก็วันฮือกั๋นนะเน่อ วันนี้ถ้าเจ้ามันหลับก็บ่ได้เล่าอะเน่อ เพราะว่าเปิ้นใค่ฮู้ เจเจใค่ฮู้ความเป๋นมาของเพลงวันพระอย่าเว้น ซึ่งเป๋นก๋านแต่งของป้อครูสุรพล สมบัติเจริญ ว่ามันมี เพลงเนี่ยเปิ้นมีอย่างใด เจเจบอกว่าผมใค่ฮู้ความหมายของเพลงนี้ กำเดียวจะเล่าหื้อฟังแน่ อ่ะ เอาฟังธรรมก่อนเนาะ อันนี้ก็ น้องเจเจ รูปหล่อเจ้าหน้าที่ของเฮา เนี่ย นั่นน่ะ เออ ก็เจ้าภาพหลักอย่างเป๋นทางก๋านเน่อ เจ้าภาพหลักอย่างเป๋นทางก๋าน ก็บ่ใจ้ใผอะ ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย บ้านต้าจ๊าง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ขอปู๋จาธรรม ปื้อจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ ตานไปหายังป้อศรี แม่สอน ขาวเตี้ย ตานไปหายังป้ออุ๊ยเกี้ยว แม่อุ๊ยอิน เชื้อวงศ์ ตานไปหายังป้ออุ๊ยสุข แม่อุ๊ยทา จินาอิ อันนี้ป้อสมศักดิ์ แม่ศรีเพญ พร้อมกับตังแม่ฟองคำ จินาอิ หรือว่าแม่แสงล่า จื้อแม่แสงล่าเปิ้นเป๋นปี้นี่แต๊ จื้อแม่แสงล่า แต่ว่าเปิ้นเป๋นปี้ของแม่เพญ นายอเนก นางจินตนาพร น้องปลายฝน ท่านผู้กองพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี อันนี้อำเภอสันทรายเน่อ เปิ้นก็ขอปู๋จาธรรมเนี่ย ตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน ป้อเมืองเกี้ยว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน ก็ขอตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ถวายตานไปหาตุ๊เจ้าศักดิ์ตี้ล่วงลับดับขันธ์ไป ตานไปหาแม่เผย แม่พาน เอ้ย บ่ใจ้เหรอ ตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขัน สมชาย ตานไปหาแม่เผย แม่พาน ป้อลัด ป้อเลื่อน ป้อเก๊าโล แล้วก็แม่สุเกี้ยว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย นี่ก็จะตานไปหาป้อประดิษฐ์ หรือว่าป้อดี สอนศรีนุสรณ์ นายถวิล นางเพชร ฟ้อนพยอม ตานไปหาป้อบุญลบ นายพรศิลป์ นายเซน สอนศรีนุสรณ์ ตานไปหาแม่อุ๊ยถา ชัยกาวิน ตานไปหาป้อกำนันปุ๊ด แม่หลวงขาน สอนศรีนุสรณ์ แม่อุ๊ยถา ชัยกาวิน เนี่ย เปิ้นจะตานไปต๋ามนี้เน่อ แม่อุ๊ยสุเกี้ยวนะ แล้วก็ติดต๋ามรามตวยไปด้วย ป้อเจิญ แม่จันนวล ป้อเจิญ แม่จันนวลนี่ก็ขอตานไปหาต๋ามเดิมนะ ป้อจัน ป้อตา ป้อธรรม ป้อทอง ป้ออ้ายปุ๊ด ป้อหลวงเปง แม่หลวงเกียงคำ นางนัชชา ตี้เปิ้นจะตานไปหา แล้วก็สัมภเวสีผีเปรตตังหลาย สัมภเวสีผีเปรตตังหลาย ขอได้มาฮับผลบุญกุศลนี้เน่อ อันนี้ แล้วก็แม่ศรีทร บุตรชีบง บ้านหนองล่อง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน นี่ก็จะตานไปหาป้ออุ๊ยรอด แม่อุ๊ยแสง บุตรชีบง เปิ้นจะตานไปหาป้ออุ๊ยรอด แม่อุ๊ยแสง บุตรชีบง ตี้ได้ล่วงลับดับขันธ์ไป เนาะ ศรัทธาญาติโยม แล้วก็ทุกท่านตี้เป๋นเจ้าภาพ กู้กู้กู้คนตี้เอ่ยนามไปบ่เสี้ยง ก็ขอทุกท่านตี้บ่ได้ปู๋จากัณฑ์เตศน์ ก็เป๋นปะดาคนฟัง ก็ถือว่าเป๋นเจ้าภาพเหมือนกั๋นหมดเนาะ เอาละ อาตมาจะได้น้อมนำพระสัทธรรมเตสนา เรื่องสองหัวกับตั๋วเดียว ความเป๋นมาเป๋นไปเป๋นจาใด อาตมาก็เจิญจวนคณะศรัทธาญาติโยมได้ฟังได้พร้อมเพรียงกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อารามจิเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรมในกาลบัดนี้ ก็หากได้หมายมีศรัทธาเจ้าภาพจุผู้จุคนนะ พร้อมไปโดยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นตกแต่งพร้อมนำมายังวัตถุไตยตานตังหลายมวลฝูงนี้ เปื้อจะมาปู๋จาพระสัทธรรมเตสนา นิมนต์ตนตั๋ว อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม เปื้อจักมาอุทิศนาบุญส่วนกุศลมวลฝูงนี้ ไปหาปิตามารดาตังป้อแม่ตังเฒ่าแก่สัมพันธวงศาญาติกาญาติมิตรปี้น้องตี้ได้ล่วงลับดับขันธ์ไป ส่วนนึ่งจะตานไว้ภายภาคหน้า ตานไปหาฝูงผีฝูงเปรตและเตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร ขอปารนาบุญส่วนกุศล มวลฝูงนี้ตี้เจ้าเหง้ามูลราชศรัทธาได้อุทิศนาบุญส่วนกุศลมวลฝูงนี้ ขอหื้อต้านได้ฮับเอาของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอนำเอาจิตวิญญาณเอาตนนะ เอาตนเอาตั๋วขึ้นสู่สรวงสวรรค์จั๊นฟ้า บุญสมปานต้านแก่กล้า ได้เถิงอมตะมหาเนรปานแด่เต๊อะ เอาแล้ว ศรัทธาญาติโยม ศรัทธาสาธุชนตังหลาย อาตมาก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ต่อไปก็จะมาเล่าหื้อกับคณะศรัทธาญาติโยมตังหลายได้ฟัง ธรรมเรื่องนี้มีจื้อว่าสองหัวและตั๋วเดียว มีความหมายว่าจาใด เนี่ย สมัยตี้พระพุทธเจ้าเปิ้นประทับอยู่ตี้พระวิหารเชตวัน ในเมืองสาวัตถีนั้น เปิ้นก็ได้ปรารภเถิงพระราชาเมืองนึ่ง เปิ้นว่าอาติเตกาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีเมืองเมืองนึ่งเนี่ย เมืองเมืองนี้ก็อยู่กั๋นมาอุดมสมบูรณ์ เพราะว่าพระราชาก็ปกครองโดยทศพิธราชธรรม ปกครองโดยธรรม บ้านเมืองก็บ่มีก๋านลู่ก๋านแย่งก๋านกิ๋นกั๋น อยู่กั๋นด้วยความสุขความเจริญ แต่ก็พลเมืองนั้นก็หากิ๋นห้อมใผก็ฮู้มัน ห้อมหนูหนูไต่ ห้อมไน่ไน่เตียว พ่องก็ก๊าก็ขาย พ่องก็เยียะไฮ่ใส่นา พ่องก็ปูกบ่าม่วง พ่องก็ปูกบ่าลำไย พ่องก็ปูกเงาะ ปูกบ่าถั่วเลียน พ่องก็ปูกลิ้นจี่ พ่องก็ปูกบ่าหน่อแน่ ถ้าอู้บ่าหน่อแน่ บางตี้บางแห่งเปิ้นก็ฮ้องบ่าน้อยแน่ บางตี้ก็ฮ้องบ่าแน่ ปูกผักปูกไม้ ก๊าขาย พ่องก็ก๊างัวขายควาย พ่องก็ก๊าหมูขายเป็ดขายไก่ ต๋ามวิถีจีวิต พ่องก็ตั้งกาดตั้งลี พ่องก็ตั้งกาดเจ๊า พ่องก็ตั้งกาดแลง เอียะโล แล้วก็มี ทีนี้เปิ้นก็ย้อนมาเถิงนายพรานผู้นึ่ง นายพรานผู้นี้อาชีพก็ฮู้กั๋นอยู่ ก็คือไปล่าสัตว์ บ่ว่าจะเป๋นเก้งกวางฟาน งัวควายเถื่อน เอาเผียวจ๊างปู้น เอาหมดอะ แมวป่าเหนป่า วอกกา ก้างกา อี่กุดอี่หุย เอาหมดอะ ศรัทธาญาติโยม นายพรานคนนี้ บ่ว่าจะเป๋นนก บ่ว่าจะเป๋นหนู นายพรานคนนี้ตึงบ่ยั้น มีอยู่วันนึ่ง ทีนี้เปิ้นก็ย้อนไปเถิงในป่าเลิกแห่งนึ่ง ก็มีหงส์ตั๋วนึ่ง หงส์ตั๋วนี้มีลักษณะแปลก มันมีสองหัว แต่อยู่ในตั๋วเดียวกั๋น ซึ่งจะว่ามันแฝดอี้เนาะ ถ้าเป๋นสมัยบ่าเดี่ยวก็จะฮ้องว่ามันเป๋นแฝด มันเป๋นแฝดติดกั๋น เอ๊ะ มันถ้าจะอย่างกล้วยแฝดเนี่ยเนาะ ศรัทธาญาติโยม ญาติโยมคงจะหันเนาะ กล้วยแฝดนี่มันติดกั๋นสองหน่วย อันนี้มันอยู่ตั๋วเดียวกั๋น มันเป๋นสองหัว แต่มันอยู่ในตั๋วเดียวกั๋น เกิดมาตวยกั๋นนะ บินไปไหนก็บินไปตวยกั๋น กิ๋นหยังก็กิ๋นตวยกั๋น หงส์ตั๋วนี้ก็มักจะออกหากิ๋นต๋ามปากถ้ำพ่อง ในป่าพ่อง มีอยู่วันนึ่ง หงส์ตั๋วนี้ก็ได้ออกหากิ๋น ทำหื้อนายพรานคนนั้นน่ะ นายพรานคนตี้อาตมาว่าไปตะกี้ ก็ออกไปล่าสัตว์ นายพรานไปปะใส่หงส์ ศรัทธาญาติโยม ไปปะใส่หงส์ประหลาดนี่นะ ตี้มันเป๋นสองหัวกับตั๋วเดียวเนี่ย นายพรานก็ หงส์นี่มันแปลกเนาะ มันมีสองหัวแต่มันอยู่ในตั๋วเดียวกั๋น เอ๊ะ มันแปลกดีเนาะ มันอยู่สองหัว มันมีสองหัวแต่อยู่ในตั๋วเดียวกั๋น มันเป๋นหงส์ตี้ประหลาด เอ๊ะ ถ้าเฮาเอาไปถวายพระราชา คงจะได้รางวัลอย่างงามเป๋นแน่แท้ นายพรานวันนั้นก็กึ๊ดว่า บ่เอาละ เฮาควรไปถวาย ไปทูลเรื่องราวหื้อพระราชาทรงทราบ เพื่อจะได้รางวี่รางวัล จะนักเหลือเฮาหาเก้งหากวางกะก้า ว่าแล้วก็ปิ๊กไป ปิ๊กไปก็บ่เข้าบ้านเข้าจองละ เมื่อปิ๊กไปก็ขึ้นไปสู่ปราสาทราชมณเฑียรของพระราชา แล้วก็ทูลเรื่องว่า ขอเดชะพระอาญามิพ้นเกล้า ตะกี้นี่นะ ข้าพระองค์ไปปะใส่หงส์ประหลาดตั๋วนึ่ง มันแปลกนะ มันแปลกจาใด มันแปลกว่ามันมีสองหัว แต่มันอยู่ในตั๋วเดียว พระองค์อยากได้ก่อพระเจ้าข้า ถ้าพระองค์อยากได้ ข้าพระองค์จะไปนำมาหื้อ เอ๊ะ จะไปนำมาถวาย พระราชาก็บ่ฮู้ ก็เลยบอกว่า โอ้ มันเป๋นหงส์ประหลาดกา ประหลาด ประหลาดมากๆ อั้นเจ้าก็ไปเอาไป วันพูกเมื่อเจ๊าหื้อเจ้าไปเอา ถ้าเอามาได้ เฮาจะหื้อรางวี่รางวัลเป๋นอย่างงาม นี่พระราชาว่าอี้ วันพูก นายพรานก็เกียมบ่วงไว้ บ้านเฮาฮ้องว่าเหี้ยวอี้เนาะ บ้านเฮาฮ้องว่าเหี้ยว หรือว่าบ่วง บ่วงสำหรับดักนก ดักหงส์ นายพรานก็เอาบ่วงไปดักไว้ เถิงวันพูกเมื่อเจ๊า นายพรานก็แอบซ่อนอยู่ หงส์ประหลาดนี้ก็บินมาหากิ๋น แต่ก็ด้วยเวรด้วยกรรมอะหยังบ่ฮู้ หงส์ก็ไปติดบ่วงติดเหี้ยวของนายพราน หงส์ก็ส่งเสียงฮ้อง นายพรานก็บอกว่า นายพรานก็ออกมาจากตี้ซ่อน ฮ่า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  นี่แน่ เจ้าหงส์ประหลาดเอ๋ย เจ้าจงไปอยู่ในฮั้วในวังเสียเถิด อย่าอยู่ตี้นี่เลย ในป่ามันบ่ใจ้มีหยังดี เจ้าไปอยู่ในฮั้วในเวียงดีกว่า นายพรานก็อุ้มหงส์ตั๋วนั้นเข้าไปถวายพระราชา พระราชาทอดพระเนตรหันหงส์ตั๋วนั้นก็มาเพ่งพินิจพิจารณา เอ๊ะ มันแปลกดีนะ มันแปลกดีนะ มันมีสองหัวแต่มันอยู่ในตั๋วเดียว พระราชาก็ โอ้ ขอบใจ๋เน่อ นายพรานตี้เอาของประหลาดๆ มาหื้อ ก็เลยมอบรางวี่รางวัลหื้อกับนายพรานคนนั้น พระราชาก็มาเพ่งพินิจพิจารณาดูว่า หงส์เนี่ยมันมีสองหัว แต่มันอยู่ในตั๋วเดียว จะทำอย่างใดตี้จะหื้อหัวมันกับตั๋วมันเนี่ยแยก สองหัวเนี่ยแยกออกจากกั๋น เป๋นคนละตั๋ว แต่บ่หื้อมีก๋านต๋าย ใผจ้างเยียะจะใดหา นี่ พระราชาก็ไปเพ่งพินิจแล้วก็ไปอยากจะหื้อหงส์สองหัวเนี่ยแยกออกจากกั๋นโดยปริยาย แต่บ่หื้อต๋าย ก็ตี๋ก๋องฮ้องเป่า ตี๋ก๋องฮ้องเป่าหื้อบรรดาเสนาอามาตย์ประชาราษฎร์ตังหลาย มาประสุมจุมนุมกั๋น ตี้ในพระลานหลวง แล้วก็ไต่ถามว่าใผมีวิธีจะใดหื้อหงส์สองหัวนี้ แยกจากกั๋นโดยบ่หื้อต๋าย ปะ เสนาอามาตย์ตังหลายก็ โอ้ ข้าพระองค์ทำบ่ได้พระเจ้าข้า เนี่ย คนใดก็ทำบ่ได้ ต้องมีนะ อยุธยาไม่สิ้นคนดี ต้องมีใผตี้จ้างพ่อง ตี้จะหื้อหงส์กู้นี้แยกจากกั๋นโดยบ่หื้อมันต๋าย ห้ามเอามีดไปผ่ามันเน่อ ไปผ่าก็มันจะต๋าย ห้ามเยียะหื้อมันต๋าย เยียะจะใดก็ได้หื้อมันแยกกั๋นเป๋นๆ เอ คนใดก็ลุกลี้หัวมนแกวด บ่เอาพระเจ้าข้า คนใดก็บ่เอา ทีนี้ก็มีอามาตย์อยู่คนนึ่ง อามาตย์คนนี้เป๋นคนตี้บ่ดี อามาตย์คนนี้ก็เลยมาเพ่งพินิจพิจารณาว่า อ๋อ อันเรื่องจะหื้อหงส์แยกกั๋นโดยบ่ต๋าย บ่มีปัญหา โนพรอมแพรม เฮาเนี่ยเป๋นตั๋วเอ้เลยแหละ เออ เฮาเนี่ยเป๋นตั๋วเอ้เลยแหละ ตี้จะทำหื้อหงส์สองตั๋วนี้แยกจากกั๋น อามาตย์คนนี้มันก็เลยไปว่า มันก็เลยทูลเรื่องหื้อพระราชาทรงทราบว่า ขอเดชะพระยามิพลเกล้า อันเรื่องหงส์ตั๋วนี้ตี้จะหื้อมันแยกออกจากกั๋นโดยบ่ต๋าย ข้าพระองค์จะทำได้พระเจ้าข้า พระราชาก็เลยเอาหงส์นั้น ประทานหงส์นั้นหื้อแก่อามาตย์คนนั้นไป เมื่ออามาตย์คนนั้นเอาหงส์ไปบ้านแล้วก็มากึ๊ดใจ๋แล้ว หาจะเยียะจาใดนี้ ตี้บ่หื้อมันต๋าย เออ ทำงานหนักเสียแล้วเฮา อยู่ดีบ่ว่าดี บ่าเดี่ยวนี้เปิ้นป๋งหนักป๋งเบา จะเยียะใดตี้จะบ่หื้อมันต๋าย จะก้อยผ่าเน่อ ก็มันก็จะต๋าย เยียะใดดี อ่ะ ก็เลย อามาตย์คนนี้ก็สมองสั่งงานลอ มานี่ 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 แผนนี้มันต้องเป๋นของเฮา ต้องสำเร็จ พอหงส์หัวนึ่งหลับ อามาตย์คนนี้ก็ไปส่อหงส์แหมหัวนึ่ง หื้อจังเปิ้น พอมันตื่นมานะ หื้อจังกั๋นเน่อ หื้อมึงต่อว่าหงส์หัวนี้ หื้อต่อว่าเข้า ต่อว่าเข้า มันตึงเอาเข้า สูตึงจะแยกออกจากกั๋น บ่ต้องมาเป๋นหัว บ่ต้องมาเป๋นตั๋วเดียวกั๋น อี้ลอ หงส์หัวนึ่งหลับ บ่ฮู้เรื่อง หงส์หัวนึ่งก็ฮับฮู้จากอามาตย์นั้นอู้ พอหงส์หัวนึ่งตื่นขึ้นมา เอาแล้วศรัทธาญาติโยม หงส์หัวนึ่งก็ทุย อี้ลอ ถ่มน้ำลายใส่ทุย เป๋นเปื้อนกับฮามาตั้งเมินแล้ว แต่มาขี้หลับขี้นอน เออ เป๋นหงส์ขี้ค้าน เนี่ย หงส์หัวนั้นก็บ่ฮู้เรื่องฮู้ราว อย่างอะหยังเนี่ยเปื้อนเหย มีอะหยังกา บ่มีหยังอะ กูจังมึง มึงนี่เป๋นหงส์ตี้ขี้ค้าน บ่สมควรตี้จะมาเป๋นแฝดกับกู โอ้ย สหาย เฮาเกิดมาตวยกั๋นเนี่ย เกิดมาก็เกิดมาพร้อมกั๋น ใหญ่ก็ใหญ่พร้อมกั๋น อยู่ตวยกั๋นมาบ่ฮู้จักกี่ปี๋ อะหยังนี่ ผีอะหยังมาดลจิตดลใจ๋ ผีอะหยังเข้าสิงเจ้ากา บ่เข้า ผีหยังบ่เข้าสักอย่าง กูจังมึง มึงนี่บ่มีความดีหยังสักอย่างอะ เหม็นก็เหม็น อุ้ย แอด หงส์หัวนั้นก็ทำท่าฮาก ทำท่าอาเจียน สหาย เฮาอยู่ตวยกั๋นมาตั้งแต่เกิด เยียะหยังเถิงต้องมาจังกั๋นในวันนี้ กูจังมึงมาเมินแล้ว กูบ่ชอบหน้ามึง มึงเป๋นหงส์ตี้บ่ดี สหาย อู้กั๋นดีๆ ก่อนนะ เฮามีอะหยังกั๋นก้อยอู้กั๋นใจ๋เย็นๆ หน่อยได้ก่อ บ่เย็น อย่างใดกูก็บ่เย็น กูขอบอกว่ากูจังมึงเข้าเถิงกระดูกดำ นี่เนี่ย เนี่ย กำส่อกำเสียด ศรัทธาญาติโยม กำส่อกำเสียดระวังนะ เนี่ย เปิ้นว่าพริกบ้านเหนือ เกลือมีบ้านใต้ มันแสบเต้าๆ กั๋น อ่ะ กูตึงจังมึงมาเมินแล้ว สหาย อู้กั๋นดีๆ กั๋นเนาะ มีอะหยังใดขอหื้ออู้กั๋นลอ ลองอู้กั๋นมาดีๆ แป๋งใจ๋เย็นๆ อู้กั๋นกำลอ บ่อู้ บอกซื่อๆ กูจังมึง เออ เอาเข้าเข้าลาม เข้าเข้าลามแผวป้อแผวแม่ปู้น ด่าเปิ้นด่าแผวผะกูลงุนเง่าปู้น อยู่ตวยกั๋นเกิดมาพร้อมกั๋นนะ ด้วยกำส่อกำเสียดของอำมาตย์คนเดียว ด่าแผวป้อแผวแม่แผวโคตรขะกูลงุนเง่า โหงหัวนั้นก็บ่อด ในเมื่ออู้กั๋นบ่ได้ความก็ เอ้า ฉะนั้นก็มาประลองกั๋น ประลองกั๋นมา ใผดีใผอยู่ โหงตึงสองหัวนั้นก็สับกั๋นจิกกั๋น ศรัทธาญาติโยม ต่อเมื่อสับกั๋นจิกกั๋น ในตี้สุด ร่างสองร่างแยกออกจากกั๋น หัวสองหัวแยกออกจากกั๋น โดยปริยาย อำมาตย์คนนี้ได้หันพฤติกรรมของโหงแล้วก็ปลาบปลื้ม โอ้โห นี่สิ แผนของเราสำเร็จแล้ว แผนของเราสำเร็จแล้ว ก็นำเอาหงส์นี้ไปถวายพระราชา พระราชาทอดพระเนตรหันหงส์สองหัวแยกออกจากกั๋น ก็เลยถามอำมาตย์ว่า ต้านอำมาตย์ ต้านมีวิธีไหนตี้หื้อหงส์สองหัวนี้แยกออกจากกั๋นโดยตี้บ่ต๋าย อำมาตย์คนนี้ก็เล่าทูลต๋ามความจริง พระราชาก็ไปหันก็สลดใจ๋ โอยอนิจจา เปิ้นอยู่ตวยกั๋นตั้งแต่เกิดมา เป๋นเพราะเฮา เพราะความโลภของเฮา เพราะความบ่ดีของเฮา ไปใจ๊อำมาตย์ตี้บ่ดี ไปส่อไปเสียด หื้อเขาต้องแยกออกจากกั๋น อนิจจาเอ๋ย เยียะอย่างใด บ่สามารถ วันเวลาบ่สามารถจะกลับคืน จะหื้อหงส์สองหัวนี้มาเตาะกั๋นเป๋นอย่างเก่า มันก็จะเป๋นไปบ่ได้ โอยหนอ เป๋นเพราะเฮา เป๋นเพราะเฮานี่เอง เออ กรรมของสู ด้วยก๋านกระทำของกู หงส์เอ๋ย มึงจึงมาฮับกรรมพร้อมกับกูอย่างอี้ พระราชาก็เลยสั่งป่อยหงส์ แล้วก็สั่งป่อยสัตว์ต่างๆ ยกบ้านยกเมืองหื้อกับแถมคนนึ่ง แล้วหนีออกบวช อำมาตย์ผู้นั้นได้หัน ก็สลดสังเวชใจ๋ ภายหลังอำมาตย์คนนี้ ก็เลยฆ่าตั๋วเก่าด้วยก๋านเอามีดแตงหน้าอกตั๋วเก่าต๋าย ธรรมเรื่องนี้ก็จบลง ศรัทธาญาติโยม เออ เปิ้นจึงมีต๋ำนานเรื่องนกสองหัว ศรัทธาญาติโยม มีต๋ำนานเรื่องนกสองหัว ก็คือว่าไอ้ใด บึดไปส่อนายคนนั้น บึดไปส่อคนนี้ ไปส่อผัวเปิ้นว่าเมียเป๋นผีสือ ไปส่อเมียเปิ้นว่าผัวมีหาง อย่างตี้อันหลวงปู่ ตุ๊ลุงทองได้เล่าไว้ เนี่ย ศรัทธาญาติโยม อยู่ตี้ไหนขอหื้อซื่อใสต่อกั๋น บ่ใจ้ว่าเอากำบ้านใต้ไปส่อบ้านเหนือ เอากำบ้านเหนือไปส่อบ้านใต้ มันย่อมเป๋นกำบ่ดี เอาเข้าเข้าเข้าบ่ฮู้เรื่องก็แตกกั๋น มันเกยมีลูก อยู่ๆ อย่างสมัยบ่าเดี่ยวซ้ำฮะ อยู่ๆ อะ สุมาเน่อ ศรัทธาญาติโยม ขอใจ๊กำแบบบ้านเมืองน่ะ ไอ้ตั๋วนี้ผ่อหน้าคิงป่ะ เนี่ย ไอ้ตั๋วนี้ผ่อหน้าคิง มันถ้าจะมีปัญหา เนี่ย ไอ้แถมคนนึ่งก็บ่ฮู้เรื่องฮู้ราวหยังอะ บ่กองเปิ้นว่าคนนั้นผ่อหน้า ก็บ่ใจ้ได้ฮู้จักกั๋น โห สุมากำเน่อ ออกอากาศไป ก็หาไปขอข้าวป้อมันกิ๋นเมื่อใด เออ หาไปขอข้าวป้อมันกิ๋นเมื่อใด มา มันเป๋นอย่างใดล้ำเหลือ เนี่ย ก็โดยตี้เปิ้นบ่ฮู้เรื่องฮู้ราว ก็ไปเตะไปตี๋เปิ้น บางทีก็เอาค้อนไปบุบเปิ้น เอาปืนไปยิง เอามีดไปแตงเปิ้น โดยตี้หาสาเหตุบ่ได้อะ บ่ฮู้เรื่อง เออ คนนั้นก็ต๋ายไปบ่ดาย ไอ้คนนั้นก็เปิ้นว่าก็หล่อเข้าใส่ โดยบ่มาถาม อันเนี้ยเปิ้นบอกว่าเอากำบ้านเหนือไปส่อบ้านใต้ เอากำบ้านใต้ไปส่อบ้านเหนือ ส่อเสียดเนี่ย ส่อกับเสียด เสียดนี่มันก็ว่าชิดว่าก๋าย กำส่อเนี่ยเอาบ้านเหนือไปส่อบ้านใต้ บ้านใต้ไปส่อบ้านเหนือ ก็เดี๋ยวแตกกั๋นละ เปิ้นอยู่ตวยกั๋นดีๆ ตั้งแต่เจ้นกะเจ้นเยียะ เปิ้นอยู่ตวยกั๋นเจ้นหลายเจ้นขกูล เออ พอมาเจอใส่คนขี้ส่อ ว่านั่นว่านี่กำเดียวได้เป๋นเรื่อง แตกกั๋นไปบ่ฮู้กี่หลายแล้ว ผัวเมียก็เหมือนกั๋น ผัวเมียเปิ้นอยู่ตวยกั๋นดีๆ มีคนไปส่อ หาว่าอย่างนั้นอย่างนี้ เอาเข้า เออ เป๋นเรื่องละ ผิดกั๋นเถียงกั๋น แตกกั๋นไปนักต่อนัก ศรัทธาญาติโยม อาตมาฝากธรรมเรื่องนี้เป๋นคติสอนใจ๋หื้อกับญาติโยม ขอหื้อซื่อต่อกั๋น มีหยัง เมื่อเปิ้นอู้แล้ว เฮาควรพินิจพิจารณา จะไปหวนหันพลันแล่นว่า เออ เป๋นกำอย่างอี้กา เนี่ย ไปตี๋เปิ้นกา ไปหยังเปิ้นกา เปิ้นก็บ่ฮู้เรื่อง ตางตี้ดีก็ถามเหียก่อน มาถาม มาอู้กั๋นดีๆ เหียก่อน เออ ตะกี้อ้ายผ่อผมกา ตะกี้มันมีหยังกา อู้กั๋นไปดีๆ คนนั้นมันก็จะได้มีโอกาสตี้จะได้บอกหื้อ บางทีเปิ้นบ่ได้ตันได้บอกเตื้อ บางทีไปเตะไปตี๋เปิ้น บางทีไปบุบไปปอเปิ้น ไปแตงไปฟันเปิ้น ไปยิงเปิ้น หมอนั้นก็ต๋ายบ่ได้ บ่ฮู้เรื่อง เพราะว่ามีคนไปลักส่อนั้นน่ะ ไปส่อไปผ่อหน้าผ่อ ไอ้นั้นผ่อหน้าคิงเนี่ย เออ เข้าบ้านมันฮะก็ไปเอามันหลู เนี่ย เอาเข้าลามไปเผียป้อเผียแม่ปู๊น เออ ฮะก็ไปเอาของป้อมันมา อันเนี้ยศรัทธาญาติโยมจะไป ฉะนั้นกำบางกำนะ เฮาต้องพินิจพิจารณา เมื่อเปิ้นว่ามาแล้ว เอ๊ะ แน่กาบ่แน่ คนตี้กลั่นกรองข่าวมาก็พิจารณา มันก็เหมือนโควิดบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม มันก็เหมือนโควิดบ่าเดี่ยวเนี่ย คนนั้นเป๋นเน่อ คนนั้นเป๋นเน่อ ล่าต๋าล่า บางคนบ่กิ๋นข้าวบ่กิ๋นน้ำ บ่กิ๋นฮ่วมปี้ฮ่วมน้อง จะกิ๋นฮ่วมปี้ฮ่วมน้อง กั๋วปี้น้องเป๋นโควิด ก็อยู่กั๋นมาตั้งกี่เจ้นกี่จาติแล้ว ปี้น้องเนี่ยมันอยู่ตวยกั๋นมาเต้าใด เออ จะไปมากั๋วหยังบ่าเดี่ยวนี่ แต่ก่อนยังบ่กั๋ว พอบ่าเดี่ยวนี่โควิดเข้ามา บ่กิ๋นข้าวฮ่วม มึงกิ๋นข้าวติ้ง กูกิ๋นข้าวติ้ง ผัวกับเมียกิ๋นข้าวคนตี้ เพราะหยัง ก็อยู่ตวยกั๋นมาบ่หันไปเป๋นหยัง พอเรื่องนี้ขึ้นมา ไอ้คนนั้นก็กั๋ว คนนั้น ผัวก็กั๋วว่าเมียเป๋นโควิด เมียก็กั๋วว่าผัวเป๋นโควิด บ่กิ๋นข้าวตวยกั๋น แตกแยกกั๋น ลูกก็กั๋วป้อเป๋นโควิด บ่ใก้ป้อใก้แม่ ป้อแม่ก็บ่ใก้ลูก เพราะกั๋วลูกเป๋นโควิด อันเนี้ยคือกำส่อกำเสียด ก็อยู่ตวยกั๋นมาเต้าใดแล้ว ถ้ามันจะเป๋นมันก็ต๋ายไปเมินแล้วกา ญาติโยมเหย เนาะ ว่าจาใด ศรัทธาญาติโยมว่าอาตมาว่าถูกก่อ ก็อยู่ตวยกั๋นมาน่ะ ถ้ามันจะต๋ายมันก็ต๋ายไปเมื่อใดเมื่อเบาละก้า มันจะมาเป๋นอย่างบ่าเดี่ยวนี้ พอเรื่องบ่าเดี่ยวนี้มา เอาละ สูกับข้าจะไปมากิ๋นข้าวตวยกั๋น กิ๋นตวยกั๋นบ่ได้เป๋นโควิด ก็แต่ก่อนเฮายังบ่ระแวงแข่งใค่กั๋นละ บ่ระแวงแข่งใจ๋กั๋นละ บ่ระแวงแข่งใจ๋กั๋นนะ แต่ก่อนก็กิ๋นตวยกั๋นนั่นเนี่ย อยู่ตวยกั๋นกิ๋นตวยกั๋นน่ะ พอมีอย่างอี้ขึ้นมา คนนั้นบอกกิ๋นใก้กั๋นบ่ได้เป๋น ก็เลยกั๋ว ผัวกับเมียก็เลย บางทีห้ามลูกห้ามเต้าเข้าบ้าน ลูกเต้าจะเข้ามาดำหัวดำเก๊าก็บ่หื้อเข้าบ้าน โควิดนะ จะไปมาหาป้อมึง ก็ถ้ามันจะเป๋นมา มันก็เป๋นต๋ายไปเมินละก้า เออ อ่ะ อาตมาฝากไว้เต้าอี้เน่อ ธรรมมันจบเต้าอี้เนาะ อาตมาขอสุมาเน่อ ถ้าว่าต้านครูบาอาจ๋ารย์ ถ้าหากว่าเกล้ากระผม อู้มันรุนแรงไป อู้มันบ่ม่วนหู มันรุนแรงไป เกล้ากระผมขอสุมาอภัยต่อครูบาอาจ๋ารย์เจ้าหน้าตี้ทุกสถานีเน่อ เอาละ ธรรมมันจบเต้านี้เนาะ เตสนาปริโยสาเน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมเรื่องสองหัวกับตั๋วเดียว เรื่องนกสองหัว ก็บังคมสมเร็จเสด็จ สาธุ เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาก็ได้เล่าธรรม เตสน์ธรรม เล่าธรรมหื้อเหื่อแตกเหื่อแตนละเด้อ เหื่อแตกเหื่อแตนละเด้อ เจเจเด้อ เออ ต่อไปก็เอาปอนก่อนเนาะ โอ้ 9 โมงแล้ววะ ศรัทธาญาติโยม อู้ไปอู้มา เผลอแป๊บเดียว 3 ทุ่มละ ของปี้อ้าย ถ้าบ่ตันวันนี้ อังคารหน้าเนาะปี้อ้ายเนาะ เพราะมันต๋ำนานส้มป่อยนี่ค่อนข้างว่าจะยาวปอสมควรเนาะปี้อ้ายเนาะ อาตมาหันว่าบ่ตันแน่ ถ้าเล่าก็คือได้เปิดสายน้อยเดียวอะมะ ได้เปิดสายน้อยแน่ ขอสุมาปี้อ้ายก่อนเน่อ เอาไว้อังคารหน้าเนาะ อาตมาจะมาเล่าหื้อ อังคารหน้านี่อาตมาจะงดธรรม แล้วมาเล่าเรื่องต๋ำนานส้มป่อยหื้อปี้อ้ายฟัง เอาเรื่องต๋ำนานเรื่องนี้ โดยเฉพาะเอาเนาะ วันอังคารหน้าเฮาจะงดธรรมเหียวัน เนาะ อังคารหน้าเฮาจะงดธรรมเหียวัน แล้วก็เอาเรื่องนี้มาเล่า เรื่องเกี่ยวกับต๋ำนานส้มป่อยนี่นะ เออ ว่ามันเป๋นจะใด มันจะดุเด็ดเผ็ดมันอย่างใด อ่ะ เฮาก็มาว่ากั๋นอังคารหน้าเนาะปี้อ้ายเนาะ เอา ศรัทธาญาติโยม ฮับปอนก่อนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ของแม่สุเกี้ยวเน่อ ยังมีตี้อาตมาอยู่เน่อ ปู้นนาวันศุกร์หน้า เพราะอาตมาจะเอาไปถวายหลวงลุงชัยวัฒน์เน่อ มีตี้อาตมาเนี่ย แม่อุ๊ยสุเกี้ยว บ่ต้องกังวลเน่อ แล้วก็แม่ศรีธร บุตรชีบง เปิ้นขอเอาถวายเป๋นก้าน้ำก้าไฟวัดปากตางเจริญ ก็เดี๋ยวจะฝากเจเจไว้นี่ เดี๋ยวฝากเจเจไว้นี่ อันนี้ก็อนุโมทนาเน่อ ต้านตี้ฮับเป๋นเจ้าภาพ หรือว่าจะฮอมก้าน้ำก้าไฟก็ดีนะ ของแม่อุ๊ยสุเกี้ยวมีเนี้ย ตี้ถวายหลวงลุง เดี๋ยววันศุกร์อาตมาจะไปหื้อหลวงลุงเน่อ จะไปถวายหลวงลุง ก่อนตี้จะเปิดสาย ศรัทธาญาติโยม เจเจบ่หลับแม่นก่อ บ่หลับ เออ นี่ เจเจบ่หลับ เพราะว่าเจเจวันนี้อย่างใดอย่างใดก็บ่หลับนี่อะ อะหยัง จะขอฟังความหมายของเพลงวันพระอย่าเว้น ของป้อครูสุรพล สมบัติเจริญ เปิ้นได้เล่า หื้อเปิ้นได้ฮ้องมา อันนี้อาตมาว่าพระปี้ ขอทำความเข้าใจ๋กับเจเจก่อนว่า จะนำเอาบทความของเพลงบางต๋อน ตี้จะเอามาเล่าหื้อเจเจฟัง อันนี้เฮาจะออกตั๋วก่อน วันนี้มันแบบหิวงานเนาะ เพลงตี้มีกำว่า ป้อครูได้แต่งเพลงนี้ขึ้นมา ว่าเกิดมาเป็นคนไทย น้องเอยจำไว้หมั่นทำบุญใส่บาตร ก็เป๋นก๋านเตือนหื้อ บอกว่า น้องเหย อี้เนาะ เปิ้นอู้กับแฟนเปิ้น อันนี้เฮาเอาเป๋นตั๋วละครเนาะ ว่าสมมุติว่าเปิ้นอู้กับแฟนเปิ้นว่าเฮาเกิดมาเป๋นคนไทยนี่นะ น้องเหยจ๋ำไว้หมั่นทำบุญใส่บาตรเน่อ บ่ว่าจะเป๋นวันโกน บ่ว่าจะเป๋นวันพระ ถ้าเป๋นไปได้ก็กู้กู้วันนะ ใส่บาตรญาติปกหื้อพระสงฆ์องค์เจ้า เปื้อหวังเอาบุญภายภายหน้า เกิดมาเป๋นคนไทยอย่าไร้น้ำใจ๋ อย่าตระหนี่ถี่เหนียว ตุ๊เจ้ามากุมบาตรหน้าบ้านตี๋ก๊องม่องม่องก็ใส่บาตรเปิ้นเน่อ บ่ใส่นักก็ใส่น้อย มีเต้าใดก็ใส่เต้าอั้น บางเตื้อบ่มีของกับของกิ๋น บ่มี บางเตื้อมันเป๋นข้าวเย็น บ่มีอะหยังจะได้จ๋ำเป๋นยกมือสาธุ ก็ถือว่าเหมือนกับได้ใส่บาตรแล้ว อันนี้ความหมายของเพลงนั้น วันโกนวันพระอย่าได้ขาด ทำบุญใส่บาตรให้ทุกๆ วัน อย่าใส่บาตรตึงวันตึงวันเน่อ บ่ว่าวันโกนวันพระ ถ้าเป๋นวันโกนก็ใส่บาตรในบ้าน เป๋นวันพระก็ไปใส่บาตรตี้วัด นี่ก็จวนวันพระ น้องจ๊ะแก๋งเนื้อมัสมั่น แก๋งมัสมั่นนี้ มันบ่ใจ้แก๋งตางบ้านเฮา มันเป๋นแก๋งตางใต้ปู๊น แก๋งจีนน่ะ บ้านเฮาฮ้องว่าแก๋งจีน คล้ายๆ แก๋งอ่อมอะ มันบ่ใจ้แก๋งอ่อม เปิ้นฮ้องว่าแก๋งมัสมั่น แก๋งจีน แก๋งเนื้อมัสมั่น แก๋งเนื้อมัสมั่นเน่อ แก๋งเนื้อ แก๋งจีน แก๋งลำๆ เอาไปถวายพระ เอาไปถวายพระ หูฉลามนั้นสำคัญแน่ ถ้ามีหูฉลามก็เอาไปทำบุญตวย ตุ๊พระเปิ้นจะได้ฉัน โดยเฉพาะอย่างยิ่ง คนตี้อู้นี้ เอาไปจะ ว่าเล่นเน่อ โดยเฉพาะอย่างยิ่งอันต๋นตี้นั่งอู้อวบๆ นี่นะ เอาไปตานตวยเน่อ หูฉลามนั้นสำคัญ สาเกต้มน้ำตาลอย่าลืมเอาไป ขนมสาเก มันเป๋นขนมตางใต้ปู๊น ตางเฮานี่บ่มี มันเป๋นของลำๆ ทั้งนั้นน่ะ แก๋งเนื้อมัสมั่น หูฉลามนั้นสำคัญ สาเกต้มน้ำตาลอย่าลืมเอาไป จะไปลืมเน่อ สาเกต้มน้ำตาล ขนมลำๆ เปิ้นแป๋งขนม ขนมสาเกอะ แต่อาตมาก็บ่ฮู้จักนะ ตางบ้านเฮานี่มันบ่มี ฮะ เอาก็อั้นน่ะกะธรรมดา อ่ะ อย่างตะกี้ สาเกต้มน้ำตาลอย่าลืมเอาไป เอาขนมลำๆ หวานๆ เนี่ยเอาไป เนี่ย ตุ๊พระมันจั้งเป๋นเบาหวานกะเอี้ย ศรัทธาญาติโยม ของบ่ลำเปิ้นก็ตึงบ่ตาน เปิ้นก็ตานของลำๆ ฉันเน่อต้าน เนี่ย ฉันเน่อ เนี่ย เอาเข้า เอาเลี้ยว เบาหวานมาเล่นงานแล้ว ขนมอันใดลำๆ แป๋งขนมเมาะๆ เอาไปตาน เกิดชาติหน้าจะได้สวย ผลบุญคงช่วยให้เจอกันทุกชาติ นี่ ถ้าหมั่นทำบุญใส่บาตรฮ่วมกั๋น เกิดมาจาติหน้าจาติใดจะได้มีผิวงาม บ่เป๋นคนตี้ผิวหยาบกร้าน บ่มีจุดด่างดำ เอ๊ะ จะเป๋นคนงามตลอดกาล นี่ ผลบุญคงช่วยหื้อปะกั๋นกู้จาติ ก็คือว่า เฮาจะได้ปะกั๋นกู้จาติกู้จาติ ตี้เฮาได้ตักบาตรร่วมขัน นี่ ศรัทธาญาติโยม ในเนื้อถ้อยกระทงความของเพลงนี่นะ เปิ้นจะแต่งมาอย่างอี้ เกิดชาติหน้าจะได้สวย ผลบุญคงช่วยให้เจอกันทุกชาติ อธิษฐานทำใจให้สะอาด ทำบุญใส่บาตร เจ้าอย่าไปนึกถึงใคร อธิษฐานจิต อธิษฐานใจ๋ ทำใจ๋หื้อสะอาด หมดจด เวลาใส่บาตรจะไปกึ๊ดเถิงใผ จะไปกึ๊ดเถิงใผเน่อ หื้อกึ๊ดเถิงอ้ายคนเดียว เนี่ย อันนี้ความหมายของเพลงนี่นะ กึ๊ดเถิงอ้ายคนเดียวเน่อ จะไปกึ๊ดเถิงคนอื่น ตั้งใจให้มันดี น้องถือทัพพี พี่จะถือขันให้ น้องก๋ำปาก อ้ายจะถือก๊อกหื้อ อ้ายจะถือสลุงหื้อ สลุงใส่ข้าว ตั้งใจให้มันดี น้องถือทัพพี พี่จะถือขันให้ ก็คือว่าตั้งใจ๋หื้อดีๆ น้องก๋ำปาก อ้ายจะก๋ำขันหื้อ จะตือขันหื้อ ตักข้าวใส่บาตร อย่าไปมองดูพระ เดี๋ยวพระจะอาย มองหน้าพี่ไว้คนเดียวก็พอ จะไปผ่อตุ๊เจ้าเน่อ กะเดี๋ยวตุ๊เจ้าจะเมา อันนี้ความหมาย เปิ้นว่า เพราะว่าในวัดนี่มีตุ๊เจ้า ตุ๊เจ้าบวชใหม่นัก กะเดี๋ยวจะไปผ่อหน้าตุ๊เจ้า เดี๋ยวตุ๊เจ้าจะเขิน เดี๋ยวตุ๊เจ้าจะปาราชิก เดี๋ยวตุ๊เจ้าจะเกิดกระสัน ตุ๊เจ้าจะไปหลงฮักตั๋วนะ จะไปผ่อหน้าตุ๊เจ้าเน่อ หื้อผ่อหน้าอ้ายคนเดียวก็ปอ เนี่ยคือ จะไปผ่อคนอื่น แม้แต่ตุ๊เจ้าก็บ่หื้อผ่อ เดี๋ยวตุ๊เจ้าจะมาเมาตั๋ว ตั๋วก็จะเมาตุ๊เจ้า ผ่อหน้าอ้ายคนเดียวก็ปอละ อันนี้คือความหมายของเพลงเขาอะ เพลงของป้อครูสุรพลเขาว่า วันพระอย่าเว้น อันนี้อาตมาได้ตัดตอน เอาเนื้อความของเพลงตี้สำคัญสำคัญ เอามาหื้อเจเจได้ฮู้ว่า อ๋อ มันเป๋นอย่างอี้ นี่ นี่ความหมายของเพลงนั้น อ้าว มันเป๋นเพลง เฮาเอาเปิดเพลงธรรมะก็ได้ วันพูกเจเจก็จะเปิดละ วันพูกเจเจก็จะเปิดละ วันฮือเจเจก็จะเปิดละ วันพระอย่าเว้น เนี่ย อันนี้เอาความหมายหื้อเจเจได้ฟังว่า ถ้าเจเจอยากจะฮู้ลองฟัง ฟังแล้วพิจารณาผ่อ ฟังแล้วลองพิจารณาผ่อว่าจะอย่างตี้อู้ไปก่อ ฟังไปเต๊อะ ฟังไป หรือว่าศรัทธาญาติโยมฟังไปว่า ความหมายของมันจะอย่างตี้อาตมาอู้ก่อ นี่ อาตมาก็หันว่า ปอเหมาะปอสมควรเนาะ ศรัทธาญาติโยม ต่อไปนี้อาตมาจะได้ขอถืออนุญาตวางสายให้กับศรัทธาญาติโยมนะ อาตมาจะวางสายก่อนนะ เดี๋ยวอาตมาเปิดเครื่องแป๊บนึ่ง เพราะเครื่องของอาตมานั้นมันเปิดเร็วไม่ได้ มันต้องใช้เวลาหน่อยนะ เดี๋ยวก่อนนะ ศรัทธาญาติโยม เอ้า มาแล้ว มาแล้ว อาตมาจะวางสายแล้วเน้อ 0892140135 ฮะ หยัง เอาบ่ฮู้อันเน้อ เฮาบ่ใจ้หัน เออ อ่ะ 0892140135 ฮับสายแรกเน้อ เจริญปอน ไหว้สาเจ้าเณร แม่เพน แม่เพนมาแล้ว มาแล้ว แม่เพนคนสู้ชีวิต เจ้า ครับ เจ้า กันแล้ววันเขาได้ว่ามันติด เจ้าเนาะ ต้องเอาน้ำหัวก่อนเนาะ เจ้า ชัดเจนเด้อเณรเด้อ ครับ เข้าหัวนี่ เข้าหัวเพลงตี้เจว่านะกะ เออ เออ ขอฝากคือเข้าก่อน คือจะเข้าหัวก่อนแล้วฮ้อนนะ เจ้า นกสองหัวก็บ่ดีเนาะเณรเนาะ น่ะ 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 เอา ตึงบ่ดี เนี่ย เหมือนคนนกสองหัวน่ะ น่ะกะ ตึงบ่ดีเท่าไหร่ น่ะ มันบ่ดีนะ ธรรมะ ครับ เจ้า เจ้า ธรรมะอันนี้เขาเข้าใจ๋ดี เณร ฮะ ว่าภาษาก้อยอะ ว่าอันนี้ก้อยเล่า อันนี้ของกำเด้อ ข้าวร้อยห่อเด้อ ข้าวร้อยห่ออี้ เจ้า เจ้า ว่าจะเข้าหูอะ แต่ว่าติได้ อ้าว ร้อยห่อน่ะ วันก๋านหน้าเนาะ เจ้า เจ้า วันก๋านหน้า เจ้า ข้าวถงเปี๊ยวนี่นะ เจ้า เจ้า เออ เจ้า ข้าวถงเปี๊ยว เดี๋ยวจะมาเล่าหื้อเนาะ อันห่อข้าวด่วน ข้าวถงเปี๊ยว ครับ ขอบคุณแม่เพนเน้อ ก๋ำลังใจ๋เณรเน้อ แล้วก็ก๋ำลังใจ๋เจเจ ตวยเน้อเจเจ เจเจ แม่เพนหื้อก๋ำลังใจ๋ตวย มีไหนหลับแล้วกั๋นน่ะ หลับแล้วกั๋น เออ ห่อ บ่กองฮู้เรื่องฮู้ราวแล้วหลับละ อ่ะ บ่เป๋นหยังเน้อ ครับ จ้า จ้า ขอบคุณแม่เพน จ้า จ้า โอ้ เปิ้นแจบๆ หลับนี่นะ เออ เจเจ เฮ้ย อู้ เปิ้นมาตี้แต๊ ครับ ขอบคุณแม่เพน แม่ศรีเพนขาวเตี้ยเนาะ 0892140135 เอาโทรเข้ามาเลย 089 ครับ ขอบคุณแม่เพนนะลูก ปุโธ่ เปิ้นปวางแล้วอะ เอา ใผจะโทรมาเน้อ 0892140135 ตะกี้ตุ๊ดๆ มีไหนหมด อ่ะ มาได้เลย เอาวางสายหื้อแล้ว วางสายหื้อแล้วเน้อ อ้าว ดอกจัน อ่ะ วางแล้วเน้อ เอาโทรเข้ามาใหม่ สุมาเต๊อะ เอา 0892140135 เจริญปอน ไหว้สาเจ้า จากตางใดแม่ อ๋อ จินตนา บ้านโป่งเทวีเจ้า เวียงป่าเป้าเจ้า บ้านโป่งเทวีเนาะ เวียงป่าเป้าเนาะแม่เนาะ เจ้า แม่ว่าจะใดหา ขอถามหน่อยนะเจ้า เอาถามเลย ก็เฮาเลี้ยงแม่เฮา ด่าตวยเนี่ย เลี้ยงนี่เปิ้นตวย มันจะได้บุญหรือบาปอะเจ้าหา ไปด่าเปิ้นหยังอะ เปิ้นเป๋นคนไข้ติดเตียงอะเจ้า เจ้าก็มึน ก็เยียะหือ ก็เยียะหือ เปิ้น เมื่อเปิ้นเลี้ยงเฮาเนาะ เปิ้นเกยด่าเฮาก่อ ก็เกยอยู่เจ้า บ่ใจ้มัน ก็เจ้าก็ เมื่อคืนมาเจ้าก็ยกมือไหว้เปิ้นไงกะ แม่เหย อดเอาเต๊อะ แม่เฮาหาตี้ไหนบ่ได้แล้ว เออ เฮาจะไปหาคนอื่นหมื่นแสนจะมาเหมือนแม่เฮา มันบ่เหมือนเน่อแม่เน่อ อันเนี้ย เจ้า เปิ้นบอกว่า ป้อแม่ของตั๋วเหมือนพระเจ้าขิ้นจั๊น อย่าละจากอั้นหนีไป เปิ้นบ่มีแล้วจะไปหาไหน อย่าละจากไฟไปเป่าหิ่งห้อย หื้อแม่จ๋ำกำนี้เน่อ เจ้า อย่างใดก็อดเอา อดเอา อดเอา อดเอาเต๊อะแม่ อดเอาเต๊อะ อดเอา ของแม่เลยกะ อายุ 40 ป๋ายแล้วนะ 40 ป๋ายเนาะ เจ้า นั่นนะ โยม ครั้งแรกนะนี่ โยมอดเอาเน่อ โยมอดเอาเน่อ เจ้า อดเอา อดเอา เจ้า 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 อดได้เป๋นยาเน่อ โยมเน่อ แล้วมันจะได้บุญก่อได้บาปกะหาเจ้า มันเฮาเลี้ยงเปิ้นก็ได้บุญนะแม่ มันบางทีมันก็จั่งมีพ่องอะเนาะแม่เนาะ เจ้า ลิ้นกระทบฟัน ถ้วยกับจ๊อน จั่งฟาดกั๋นดังคิงคอง มันตึงมีพ่อง แต่จะใด เจ้า จะใดก็อดเอาขอ ถ้าจะหื้อหมดกรรมหมดเวรก็เอาน้ำล้างเท้าเปิ้นเน่อ เจ้า เอาน้ำล้างเท้าขอขมาเปิ้นเน่อ เจ้า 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 อันนี้ขอบคุณโยมเน่อ เจ้า เจ้า ขอบคุณ เจ้า ไหว้สาเจ้า มันมีสะปะเนาะ โยมเนาะ เจ้า โยมถามมาเลยก็ตอบเลย เจ้า โยมวางสายหื้อกำ โยมวางสายหื้อจิ่ม เจ้า สุมาเต๊อะ วางสายหื้อจิ่ม สายอื่นจะเข้ามา ขอบคุณ อีกอะ นะ เอา เต้ากั๋นนี่ ลุกใหม่ ลุกใหม่ เอาไล่หนู ไล่หนู ไล่หนู มา มา ไล่หนู ไล่หนู ติดหนู ติดหนู เจริญปอน จากตังใด แม่พลอย อำเภอฝาง เจ้า แม่ ฟังอาจ๋ารย์เณรรักอยู่นะ แม่ ฟังตลอดอะ แม่พลอยว่าจะใด แม่บ่ค่อยได้ แม่บ่ได้โทร แม่ส่วนมากแม่จะบ่ได้โทร แต่แม่จะฟัง ฟัง อาจ๋ารย์เนี่ยจ้ะ ครับ ฟังเอาเนาะ แล้วก็วันศุกร์ก็ ครับ วันศุกร์ อันตี้อาจ๋ารย์เณรรักมา อันโดยอันตุ๊ลุงหยองก็ อันแม่ก็ได้ฟังพ่อง ได้ฟังตลอดอะ แต่ว่าได้โทร อุ๊บ ได้โทรพ่องสองสามเตื้อ บ่เป๋นหยัง เอ้า คะแนนว่าเป๋นนักฟังก็ได้ ให้ก๋ำลังใจ๋นะ ชอบปากเนี่ย ครับ ชอบกำว่าปากเนี่ย อ๋อ ปากเนี่ยเนาะ เป๋นกำเมืองเนาะ ปากเนี่ย ปากเนี่ย อัน หน่วยอันนั้นน่ะ อี มันเป๋นคล้ายๆ อย่างมะหนุนเนี่ย หน่วยอันตี้เปิ้นนั้น ตี้บอกตะกี้ คล้ายๆ อย่างมะหนุนน้อยเนี่ย หน่วยหยังแม่ อัน อย่างก็ต้มสาเกอะ สาเกอะ สาเกอะ อ๋อ อันหน่วยคล้ายๆ อย่างมะหนุนน้อยเนี่ย อยู่ตางใต้บ่นัก อ๋อ ตางเฮาบ่มีแน่ บ่มี บ่มี ตางใต้นัก นั่นเนาะ เอา หน่วยคล้ายๆ มะหนุนน้อยเนี่ย มันจะทำขนม อ๋อ กะ ห่าน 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 เนี่ย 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 ห่าน ห่าน ปี้ฮู้สองก็น้องฮู้นึ่ง เนี่ย ว่ากั๋นไป แม่ห่านจ้า เพราะว่าแม่เคยไปอยู่ตางใต้ปู้นหรอก ครับ ครับ แม่เคยไปอยู่ปู้น ก็ให้ก๋ำลังใจ๋อาจ๋ารย์เณรรักนะ ขอบคุณแม่พลอยเน่อ ฟังมีความฮู้กู้อย่าง ครับ ขอบคุณนักๆ ไหว้สาเน่อ ครับ ไหว้สา ขอบคุณเน่อ เจ้า ขอบคุณเน่อ เจ้า แม่พลอยเน่อ เจ้า แม่พลอย สุมาเต๊อะ วางสายหื้อกำ เอา ขอบคุณ เจริญปอน ครับ ไหว้สาลุงเณร อันนี้จากตังใดแห จากตังใด ตังฝาง แม่มาวขี้เหล็ก แม่ปราณี มณีจร เจ้า แม่นละเจ้า แม่ปราณีหายไปเมินแล้วนี่ เอ้า บ่หายหรอก แต่บ่ได้โทร วันนั้นก็ฟังอยู่เนาะ ครับ อัน แล้วก็เพียงแต่แมลงบ่โทรบ่ได้ หื้อเปิ้นโทรมาหยังอีกอะ บ่เป๋นหยัง แม่มันโทรบ่อย แม่โทรบ่อยแล้วเนาะ บ่เป๋นหยังเนาะแม่เนาะ เจ้า แม่น ครับ แม่นละเจ้า อัน อย่างป้ออย่างแม่นี่นะ เฮาก็ตึงละเปิ้นบ่ได้เนาะ นั่นน่ะกะ สมมุติว่าเปิ้นบุญเปิ้นมีอยู่ แล้วก็มันบ่มีใผเลี้ยงใผดูเนาะ ลูกก็หลาย ต่างคนต่างอยู่ แล้วเถิงวันป้อวันหยังมานี่ แม่เขานี่ อัน บ่ได้ไปวัดก็บ่ได้ไป บ่ได้ไปจ๋ำเต๊อะ คะแนนเอาอัน ของกิ๋นอาหารอะหยังไปหื้อป้อเฮากิ๋นเนี่ยก่อน นั่นเนาะ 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 ถ้าตังวัดตังวานี่มันตึงศรัทธา มันตึงประจ๋ำ บ้านหนู เปิ้นเอาไป มันตึงประจ๋ำ แต่ เจ้า ป้อแม่เฮาเนี่ย คือถ้าเปิ้นหมดไปก็คือหมดไปเลย เจ้า แม่นนะ เจ้า ดีมากเลยแม่ปานี เจ้า เจ้า กราบไหว้สาเน่อ หื้อกำลังใจ๋ลุงเณรตึงเจเจตวยเน่อ ครับ ขอบคุณครับ หนาวก่อ หนาวก่อวันนี้ วันไหน วันเนี้ย แม่ บ่หนาวแล้วเจ้า วันนี้ แต่ว่ามันหนาว แต่ว่ามีลม วันนี้บ่ปอหนาวเนาะ วันนี้บ่ปอหนาว ครับ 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 ขอบคุณแม่ปราณีเน่อ เจ้า กราบไหว้สานะเจ้า ครับ ครับ แม่ปราณี มณีจร แม่มาวขี้เหล็ก อำเภอฝาง จังหวัดเจียงใหม่ ยายพร หลับแล้วว่ะ ยายพร ร้องงัวแดง สันกำแปง เจียงใหม่ ยายพร เจริญปอน ไหว้สาเจ้าลุงเณร อ้อ โธ่ ติดกั๋นมาเลย ฝางกับไชยปราการ ติดกั๋นมาเลย ติดกั๋นมาเลย แม่สีทอน ก็หลุดสองครั้งแล้วแน่ แม่สีทอนเนี่ย โทรเนี่ย สองครั้งแล้วเนาะ เจ้า มันหลุดเจ้า มันหลุดกะ หลุดก็ตั้งขึ้นมาใหม่ลู ม่วนดีแต๊ วันนี้ทำม่วนดีแต๊ นะ เล่าไปก็ใจ๋ขึ้นไปตวยอะ แต่นะจ๊ะ เล่าไปก็ใจ๋ขึ้นตวย ชัดเจนดีเน่อลุงเณร ครับ เจ้า เจเจไหนล่ะ มีเนี่ย เจเจอะ ขอบคุณครับ เจเจ กิ๋นข้าวกับหยังครับ โอ้ วันนี้กิ๋น หลับแล้วกะ หลับ ขอบคุณแม่สีทอนเน่อ เจ้า ก๋ำลังใจ๋นะลุงเณร ครับ เจ้า สาธุเจ้า แม่สีทอน เปรมจิต อันนี้ก็ไชยปราการ ชปก ไชยปราการ เจริญปอน ไหว้สาเจ้าลุงเณร จากตังใด จากบ้านไร่ครับ ตำบลหัวเมียง อำเภอเวียงปาน จังหวัดลำปาง ป้อหยัง ป้อหวันครับ ป้อหวัน เออ จื้อป้อมันยุ่ง จื้อป้อมันยุ่ง จื้อป้อหวัน จื้อป้อยุ่งเลย เออ จื้อป้อมันยุ่งหน่อยนะ เอาว่ามาเลย ป้อหวัน เออ ป้อหวัน ป้อหวันว่าจะใดหาป้อ เออ ป้อว่าจะใด นกสองหัวคลานได้อยู่เนาะ ครับ ป้อผิดเสียงกั๋นนะยะ เออ อยู่กับกั๋นม่วนนะ แต่จากกั๋นเนาะ อันน่ากะ ป้อฟังคลื่นไหน ป้อฟังสถานีไหน 1600 ครับ 1600 ลำปาง ลำปาง อ๋อ เออ ป้อหื้อก๋ำลังใจ๋เนาะ ครับ ขอบคุณป้อหวันเน่อ ครับ ขอบคุณนักๆ เน่อ ป้อหวัน ครับ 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 ขอบคุณป้อหวัน ครับ เป๋นก๋ำลังใจ๋ ครับ ขอบคุณป้อหวันเน่อ ป้อหวันนี่บ้านเปิ้นก็อยู่หัวเมือง หัวเวียง อำเภอเมืองปาน เจริญปอน กราบไหว้สาลุงเณรเจ้า จากตังใด จากแม่คำสันขวางพะเยา สันขวางพะเยา ฝ่ายแดง กะเดี๋ยวสันขวางดอยหล่อ กะเดี๋ยวสันขวางดอยหล่อจะมาละ ฝ่ายน้ำเงิน เจ้า วันนี้ฟังม่วนดี แม่บ่หลับเลยวันนี้ แม่บ่หลับเลย บ่หลับเลย ได้ฟังแล้ว นะ แม่ฟังในไหน กดตั้งแต่เจ๊าแล้วนะ นะ คนหล่อนี่ติดยากเนาะ ฮะ ติดยากกะ ติดยาก โธ่ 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 โอ้ แม่กดตั้งแต่เจ๊าแล้ว เจ๊าแล้ว ความเปียร ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่หั้น เอ้า แม่น แม่นแล้ว แม่หื้อก๋ำลังใจ๋ลุงเณรเน่อ ขอบคุณ แม่หื้อก๋ำลังใจ๋ลุงเณรเยอะๆ เลย เอา ขอบคุณ สาธุ อนุโมทนา สาธุ สาธุ ครับ ขอบคุณแม่คำ อยู่ดีมี สุขเน่อ สาธุ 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 แม่คำ แม่คำ สุมาวัง เออ ขอบคุณ โธ่ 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 อันเนาะ เจริญปอน ติดแล้ว เออ เจริญปอน ขอบคุณแม่ เจริญปอน ไหว้สาเจ้า แม่รุ่งแจ้งแสงทองมาแล้ว โอ้ จ๋ำจะดีลูก มาแล้ว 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 แม่รุ่งแจ้งแสงทอง เจ้า ฟังธรรมะเมื่อคืนนี้ดีเนาะ ม่วนดีเจ้า เข้าใจ๋ดีนะ เข้าใจ๋ดีบ่ เจ้า เออ แต่น่ะเนาะ ป้อแม่นี่จริงเด้อ พระเจ้าของเฮาเนาะ ดีขนาดอะ ก็มันบ่มีไหนแล้วอะ เจ้า เปิ้นบ่มีแล้วก็ไปเซาะหาไหน แต่งมาตานขันข้าวหื้อ แต่ง อันนั้นป้อมักเน่อ อันนี้แม่มักเน่ออะ เฮาไปฮู้ว่าได้กิ๋นกำได้กิ๋น แม่นเนาะ เออ เมื่อเปิ้นอยู่ยังคนบ่หื้อเปิ้นกิ๋นเนี่ย กิ๋นอันนั้นก็บ่ถูก กิ๋นอันนั้นก็บ่ถูก ก็เพราะเปิ้นต๋ายแล้วยังถูก เออ ป้อแม่เฮานี่ เออ เฮาเอาของกิ๋นไปหื้อมันลูกนักบ่ ของกิ๋นยังวัดนี่เนาะ น่ากะ น่ากะ มันตึงอันเหลือลูกมือเลย คนนึ่งเอาไปหื้อ คนนึ่งไปหื้อลูกมี 10 เออ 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 มือเหลือลูกปาดกั๋นน่ะ เจ้า ขอบคุณแม่แสงทองเน่อ เจ้า ขอกำลังอกกำลังใจ๋เน่อ เจ้า ขอบคุณแม่แสงทอง โอ้ ดีเจหลับไปยัง ดีเจกั๋น หื้อกำลังใจ๋ดีเจด้วยเน่อ ครับ ขอบคุณครับ เนี่ย กำลังใจ๋ดีเจตวย กำลังใจ๋เจเจตวย ขอบคุณแม่แสงทองเน่อ ขอบคุณ เจ้า ไหว้เจ้า ครับ แม่รุ่งแจ้งแสงทอง ปู๊นบ้านป๋าง บ้านป๋าง เจ้า อำเภอหยังก็แม่ เออ วางแล้ว บ้านป๋างนี่เนาะ เจริญปอน โอ้ กราบไหว้สาตุ๊ลุง เออ จากตังใด ครับผม ป้อบุญศรีนะครับ ป้อบุญศรี ครับ ป้อบุญศรียานะครับ ป้อบุญศรียานะ แต่เดี๋ยวนี้น้องเขาโทรมาแต๊ ๆ ครับ น้อง อ๋อ อำเภอแม่อายชัดเจนอยู่ ฟังคลื่นนั้น 100.25 เนี่ย ครับ ครับ เออ ยินดีป้อบุญศรีเน่อ ป้อบุญศรียานะ เมินแล้วบ่ได้โทรหาครับ ครับ บ่เป๋นหยังป้อ วันนี้อดบ่ได้ล้ำไปก็ เออ มันม่วนล้ำไปก็โทรมา เออ ก๋ำลังใจ๋กำเมกะ เออ ป้อบุญศรี ป้อบุญศรีรัตนัง เปิ้นว่าลุงอดผ่อบ่ได้ อันนี้ป้ออดโทรบ่ได้ ครับ อดโทรบ่ได้ ครับผม ครับผม เล่นป้อบุญศรี จะได้ก็หื้อกำลังใจ๋เลยครับ ชัดเจนครับ ครับ แล้วก็ ครับ อันเตศน์ธรรมก็ชัดแจ๋วขนาดกว่า ครับ ครับ ขอบคุณ เหมือนกับคลื่นน่ะ ชัดเจนแต๊ๆ เลยครับ ครับ ขอบคุณป้อบุญศรีเน่อ ครับผม ไหว้สาครับ ครับ อยู่ดีมีสุขเน่อ ป้อบุญศรียานะ อำเภอแม่อาย อำเภอแม่อาย จังหวัดเจียงใหม่ เจริญปอน ไหว้สาลูกเณรเจ้า จากตังใด จากแม่ฉลาดแจ้ซ้อน อำเภอแม่ฟ้า จังหวัดลำปางเจ้า แม่ฉลาดแจ้ซ้อน ว่าจะใดแม่ฉลาด เจ้า แม่ฉลาดว่าจะใดหา เออ ม่วนดีเนาะ ธรรมเนาะ นกสองหัวนั่นเนาะ น่ะ ใค่หันสักกำแต่ เออ เออ มันมีสองหัว ได้ยินสักเตื้อ ได้ยินเดี๋ยวเนี้ย ฮะ ม่วนดีเนาะ บ่ได้ยินกำเตื้อ ได้ยินกำเตื้อเจ้า เออ เอ้ย อ่ะ ขอบคุณ ครั้งนี้ครั้งแรกก็ได้ยินนะ ครั้งนี้ครั้งแรกนี่เนาะ เจ้า ได้ยินก็ นะ เอาไปสืบๆ ต๋ามๆ ได้ยิน ชัดเจนจัดดีอะเจ้า ครับ ครับ ขอบคุณแม่ฉลาดเน่อ เออ ขอเน้นอยู่สบายสบายนี่มาเน่อ อยู่ดีมีสุขเน่อ สาธุ สวัสดีปีใหม่เน่อ อนุโมทนา เจ้า สาธุเจ้า ขอบคุณ สาธุ อนุโมทนาเน่อ แม่ฉลาด บ้านแจ้ซ้อน อำเภอเมืองปาน โอ้ บ้านเปิ้น เปิ้นบ่มีก๋านฮ้อนนะ แจ้ซ้อนเนี่ย หนาวตลอด เจริญปอน ไหว้สาลูกเณร แม่หยัง แม่แก้วเน่อ แม่แก้ว แม่แก้วพญาสม เจ้า แม่แก้วพญาสม แม่สาย บ้านหนองอ้อ บ้านหนองอ้อ หมู่ 2 ตำบลโป่งผา อำเภอแม่สาย หนองอ้อ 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 ตำบลโป่งผา แม่สาย เจ้า ว่าจะใดแม่แก้วหา โทรมาหื้อกำลังใจ๋เน่อ ครับ ห่มผ้านักๆ เน่อ หนาว เออ น่ากะ มันวันนี้มันก็อุ่น เออ อุ่นขึ้นมาหน่อย หนาวเป๋นวันเนาะ น่ะ ปรับตั๋วบ่ใค่ตัน ปรับตั๋วบ่ใค่ตันนะ ทั้งวันกั๋น เมื่อวานหนาว วันนี้อุ่นมาหน่อย นะ แต่มันปิ้นกั๋นนะ พ่องก็ว่าวันนี้มันจะหนาว วันนี้บ่หนาวสักกำ เออ แม่นน่ะ แต่ว่านี่มันข่าวว่าจะหนาวอะ เออ นั่นเนาะ นั่นเนาะ เออ ฟังข่าวอยู่เนาะ โทรมาหื้อกำลังใจ๋เน่อ ครับ ยินดีแม่แก้วเน่อ แม่แก้วพญาสม เจ้า เอาธรรมหมุนวันตึงวันน่ะ กู้ต๋นกู้องค์ตี้เปิ้นมาว่า ตะเกินกะโทร ตึงวันบ่ได้นะ เพราะเอามาวันเดียว ตะเกินกะโทร โทรไปโทรปอนั่นติดเนาะ อ้าว ขอบคุณ ติดแล้ว เอา ขอบคุณเน่อ เจ้า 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 ไหว้สาเน่อ อ้าว ขอบคุณ เจ้า แม่แก้วพญาสม อันนี้ก็หนองอ้อ อำเภอ ตำบลโป่งผา แม่สาย โอ้ เปิ้นอยู่ไก๋เถิงแม่สายปู้นนะ นี่ โทรมาหื้อกำลังใจ๋ เขาฟังกั๋นนักอยู่ โทรบ่ติดว่ะ โทรบ่ติด เออ แม่นน่ะ อินดูเปิ้น มาอู้กั๋นนี่ โอ้ย โทรบ่ติด ตั้งสายแรกก็ได้ หัวแม่เมื่อแปดด้านติด มันบ่ติดเนี่ย อ่ะ บ่เป๋นหยัง อ่ะ บ่ติดก็ขอเป๋นคนฟังกั๋นก็ปอแล้วเนาะ เนาะ อ่ะ เออ ขอบคุณ เขาว่าแม่เก่งว่ะ เออ น่ากะเก่งนะ เก่งอะ พอติดมาเตื้อไอ้นี่ เก่งนะ เก่งนะ แม่แก้วอะ เก่ง เอา ขอบคุณแม่แก้วเน่อ เจ้า วางสาย ไหว้สาเน่อ แม่แก้ววางสายหื้อจิ่มสุมาเต๊อะ เจ้า ขอความเมตตากรุณา มุทิตาอุเบกขา วางสายหื้อจิ่ม ขอบคุณ เพราะสายอื่นจะเข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้าลุงเหลน อ้าว จากตังใด แม่อยู่ลำปางเจ้า แม่จื้อแม่หยัง แม่สุคน ภูสกุลเจ้า แม่สุคน อำเภอเมือง จังหวัดลำปางเจ้า บ้านหนองยาง แม่สุคน ภูสกุล เจ้า บ้านหนองยาง เอา แม่ว่าจะใดหา เออ แม่ฟังม่วน เข้าใจ๋ดีลูก เข้าใจ๋ดีเนาะ เจ้า เป๋นความฮู้ดีลูก เป๋นหื้อกำลังใจ๋ลูกเน้นนะลูกนะ อ้าว ขอบคุณเน่อ เจ้า แม่โทรติดสองครั้งนะลูก ดีใจ๋มากๆ เลยลูก เออ ดีใจ๋แล้วเนาะ เจ้า แม่ดีใจ๋ ได้ข้อความดีอะลูก เอ้า ขอบคุณแม่เหย เจ้า เจ้า ขอผ้าหลายผืนนะลูกเน่อ ครับ ลูกเน้น ครับ แม่หื้อกำลังใจ๋ลูกเน้นนะลูกนะ ขอบคุณเน่อ เออ ฝากเถิงเจ๊เจ๊ด้วยเน่อ ครับ ขอบคุณครับ เจ้า แม่สุ วันนี้บ่หลับแน่เนาะ วันนี้บ่หลับเฮ้ย วันนี้ เจ้า นี่ เจ้า โจคดี ลองว่าหลับ เฮาบ่เล่าเรื่องหื้อฟัง วันนี้มันหิว บ่ได้วันนอน มันหิวงาน เจ้า งานบ่ได้แล้วครับ เจ้า อ่ะ ขอบคุณเน่อ แม่สุคน เจ้า ขอบคุณเน่อ สาธุ เจ้า แม่สุคน สาธุ สาธุ แม่สุคน วางสายหื้อจิ่มเน่อ สุมา แม่ เจ้า แม่สุคน วางสายหื้อจิ่ม โอ้ สายอื่นจะเข้ามา เออ เออ เดี๋ยว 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 เอา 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 เดี๋ยวก่อนเน่อ เอา ต๋ายละค่ะ วางโทรศัพท์หื้อเณรหลับก่อนเด้อ เออ แม่ไปพักสาย ลุ ลุหมด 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 บ่เหลือสักสาย เจริญปอน ไหว้สาครับ จากตางใด มาจากเจียงฮายครับ เจียงฮายเนาะ ครับผม โอ้ เดี๋ยว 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 ขอปิดวิทยุกำ โอ้ โยมขอปิดวิทยุกำ สุมาเต๊อะ เอ้า นะครับ ว่าจะใดหา นะครับ เออ ก็เข้าใจ๋ดีนะครับ เข้าใจ๋ดีเนาะ ครับผม โอ้ สุมาเต๊อะ ญาติโยมสุมาเน่อ มันสื่อสารกั๋นไม่ได้โยมเหย เออ โยมบอกว่าปิดแล้วก็วิด วิด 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 พอมันวิดมาเนี่ย มันก็ เออ คนฟังก็บ่ม่วน หูอาตมาก็บ่ม่วน สุมาเน่อ เจริญปอน ไหว้สาลูกเณรเจ้า อันนี้จากตางใดแห จ๋ำได้ก่อ อันนี้ลำปางกา แม่นก่อ วังเหนือลำปาง แม่แก้วอวดร่าง ไม่ เออ บ่ใจ้กา ไม่ นี่แม่หยังแห แสนต๋อ แสนต๋อ แสนต๋อวังเหนือ เออ แม่เฮียน แม่เฮียนแสนต๋อ เจ้า เออ อี้กะ แม่เฮือนมาแล้ว แม่เฮือนมาแล้ว เออ ก็เติงหาอยู่ แม่นละ แม่บ่ได้อู้ตวยอะ แน่กะ แม่กะ ไปอยู่ตังใดอะ ฮะ ไปอยู่ตังใด ดักหวีดดักโวย อ๋อ ก็มันโทรจึงบ่ติดเลยจ้ะ โทรบ่ติด วันนี้โชคดี วันนี้ดีติดเลย โชคดี วันนี้ เจ้า เจ้า มีโทรบ่ติดจังจ้ะ อ๋อ วันนี้ดีเจด้วยเด้อ เออ โอ้ย จะไปจามก็จามหลังไมค์เปื้อก่ะเจ๊เจ๊ เออ เออ ไปจามมัน ตอมันดังอะ ขอบคุณแม่เฮือน อันนั้นเนี่ย นกสองหัวนี่มันจึงเปิงนี่แหละนะ น่ะ มันบ่ดีนะ แม่เฮือนเนาะ มันจึงบ่ดีไป บ่ดีเบิดน่ะ เออ น่ะกะ มันบ่ดีอะเนาะ เออ จะมันเต๊อะ นั่นน่ะ วิทยุตังนึ่ง วิทยุตังนึ่งนะ น่ะกะ เดี๋ยวไป เดี๋ยวหกไปบ้านเหนือ เดี๋ยวหกไปบ้านใต้เนาะ นั่นล่ะ นั่นล่ะ เออ แม่ฟังก็เข้าใจ๋ดี ครับ เอ้า เจ้า ขอบคุณ เจ้า แม่เฮือนเนอะ แม่ก๋ำลังใจ๋เนอะ ครับ ขอบคุณแม่เฮือนแสนตอ วังเหนือลำ เจ้า เจ้า ไหว้สาเจ้า ครับ แม่เฮือนบ้านแสนตอ โอ้ นี่ก็หายไปเมินนี่ เออ แต่เปิ้นหายไปเมินเนอะ ขอบคุณเนอะ แม่เฮือน แม่เฮือนบ้านแสนตอ อำเภอวังเหนือ จังหวัดลำปาง เออ แม่เฮือนวางสายหื้อจิ่มสุมาเต๊อะ ขอบคุณ เออ อี้กะ เจริญปอน เจ้า นมัสการเจ้า มาแล้ว โยมปี้พิสมัย วิไลศักดิ์ มาแล้ว เจ้า หลุดไปสามรอบอะ แต่ว่า แต่ว่า เปิ้นไม่ท้อ แต่ว่าปี้ ไม่ท้อ ไม่ท้อ เปิ้นไม่ท้อ แล้วก็ไม่ถอย สามรอบอะ ยังไงยังไงเอาให้ได้ เนาะ นั่นเนาะ ยายตึงได้น่ะ มันตึงได้น่ะ กำหนึ่งแน่ แต่ว่า ถ้าเจอคนอู้ยาวก็หลุดเหีย น่ะ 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 มันหลุดออกไปเหีย น้ำใจ๋ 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 เนาะ ขอบูชาน้ำใจ๋เนอะ แต่ว่าพอฟังเรื่องนี้แล้วมันเป็นความอิจฉาริษยาเนาะ ครับ ถ้าเราแยกออกได้มันก็ดีเนาะ นั่นเนาะ แล้วสองคนนั่นก็มาพิจารณากั๋นหื้อดี น่ากะ เปื้อนจะตัดเมิน น่ากะ ไปๆ มาๆ โดนลูกยุแตกแยกกั๋นแต๊ เออ น่ะ เออ เนาะ แต่ว่าถ้าเฮาบ่ได้ฟังกำเหนือกำใต้ หมายถึงว่าถ้าฟังนายพรานคนนั้นเนาะ ครับ ตี้ไปเอามาเนี่ย ถ้าเฮาบ่ไปฟังกำยุแย่เนี่ย ก็ร่างสองร่างนี่ก็คงบ่เป๋นหยัง บ่เป๋นหยัง ก็จะอยู่ตวยกั๋นอันน่ะ อยู่ตวยกั๋น ครับ อยู่ตวยกั๋นจัดเมิน มาผิดกั๋น เออ เอ้ย เนี่ย มันก็ต้องมีตลอด ตลอดบ่าเดี่ยวเนาะ น่ากะ ถ้าบ่าเดี่ยว มันก็ต้องมีตลอดบ่าเดี่ยวอะ ตี้ว่านะ นั่นเนาะ เออ อันนี้ฟังตั้งแต่ต้นมาละ ครับ จ้ะ สวัสดีเจเจตวย ครับ สวัสดีปี้พิสมัย เจ้า เออ นี่เนาะ ฝากความกึ๊ดเติงหาทุกคนในคลื่นนี้ คลื่น 104.50 เจ้า สวัสดีเจ้า ครับ ขอบคุณปี้พิสมัยเน่อ โอ้ เจ้า เนี่ย ศรัทธาญาติโยม ตั๋วจริงเสียงจริงของโยมปี้เปิ้น ศรัทธาญาติโยมได้ฟังแล้วเนาะ เป๋นจาใด นี่ก็โทรเข้ามาเน่อ ศรัทธาญาติโยมเน่อ เจริญปอน กราบไหว้สาเจ้าพระเณร ติดหลุด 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 มาแล้วแม่สายทอง มาแล้ว มาแล้ว เจ้า เพลงมันม่วนนะลุงน่ะ อัน ตุ๊ลุงนั่นเปิ้นยังเปิดเนาะ น่ากะ เออ ตั้งใจให้มันดี น้องถือทัพพี แล้วพี่จะถือขันให้เนี่ย เออ น่ะ อย่าไปมองหน้าพระ เดี๋ยวพระจะอาย มองหน้าพี่ไว้คนเดียวก็พอ ไหนแหละ น่ะ ว่าจะไป เจ้า อย่าไปผ่อหน้าตุ๊เจ้าเน่อ เดี๋ยวตุ๊เจ้าจะเขินนะ เจ้า ให้กำลังใจนะเจ้า ครับ ครับ ชัดเจนดีเจ้า ครับ นะกะ มันว่าเปิ้นป้อแม่ ป้อแม่ขี้คร้านนะเนาะ น่ากะ จักกว่าอั้นเปียงใดน่ะ หนีป้อแม่แล้วจะไปเปิ้งใผ หนีจากแป๋งไฟไปเป่าหิ่งห้อย เปิ้นว่านะเนาะ นั่นเนาะ เจ้า ให้กำลังใจพระเณรเน่อ ขอบคุณ มันติดสามครั้งก็หลุด เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่ สายทอง เจ๊เจ๊ เจ้าเน่อ เจ๊เจ๊ ครับ ขอบคุณแม่สายทองด้วยเนาะ คือ ครับผม ครับ กึ๊ดเติงอยู่ กึ๊ดเติงหาอยู่เน่อ เจ้า อยู่ แม่สายทอง แม่สายทองเหมือนกั๋นเนาะ เจ้า อ่ะ มีก๋านมีงานก้อยปะกั๋นเน่อ ปี๋นี้ บ่ฮู้ว่าก๋านงานจะได้ปะกั๋นดีๆ ก่อปี๋นี้นะ เจ้า อ่ะ ถ้าจะได้ โควิดไป มันป๊นโควิด ป๊นโควิดไป เจ้า แล้วก็ถ้าจะดีอะเนาะ เจ้า ขอบคุณแม่สายทอง เจ้า กำลังใจ๋เจ้า ปัดใจ๋วิทย์ ปัดใจ๋วิทย์จะได้ บ่มีงาน ศรัทธาญาติโยมว่า โอ้ วิทย์เต็งเย่งต้งย่อง เออ อินดูเปิ้นก็อินดู อินดูตั๋วเก่าก็อินดู เจริญปอน ครับ กราบนมัสการครับ ว่าเป๋นหยังครับ ต้านพระวะ อ้าว ปี้อ้าย วันอังคารหน้า เดี๋ยวจะมาเล่าหื้อฟัง ครับ บ่เป๋นหยังครับ ครับ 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 เดี๋ยวเถิงได้เอามาเล่า เพราะว่าเรื่องนี้มีเปิ้นก็มาถามเรื่องต๋ำนานส้มป่อย อ๋อ ครับ ครับ ก็นักอยู่ นักอยู่ ครับ เอาไว้เป๋นเกินหน้าก็ได้ครับ ครับ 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 ก็ฝากความคิดถึงไปหาพี่สมัยด้วยนะครับ อ้าว เปิ้นได้ฟังละ เปิ้นฟังอยู่เนาะ ครับ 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 เจ๊สบายดีนะครับเนาะ สบายดีครับ สบายดี เจเจ ครับ กิ๋นข้าวแลงกับหยังครับวันนี้ โอ้ กิ๋นข้าวกับลาบนะ ซื้อลาบมากิ๋นนะ อ๋อ อันนี้กิ๋นผัดบรอกโคลี บรอกโคลี ครับ เออ กะหล่ำนะกะ บรอกโคลีเนาะ มันคล้ายๆ กะหล่ำดอกกั๋นเนี่ย ครับ เออ กะหล่ำดอกเนาะ เออ ขอบคุณปี้อ้ายเน่อ ครับ กราบนมัสการครับ ขณะนี้เป็นเวลา ขอบคุณ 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 41 นาที เหลือเวลาแถม 15 นาที เจริญปอน กราบนมัสการหลวงพ่อเณรเจ้า อันนี้จากตางใด จากพะเยา บ้านต่ำนกกก จาก บ้านต่ำนกกก บ้านต่ำนกกก แม่บุญยวง เจ้า แม่บุญยวง โทรมันใครติด โทรมันบ่ติดแน่ เจ้า แหม เทศกาลก็บ่ติด จะต้องฟังให้เช่นกันนะ อาการเนี่ยก็บ่ติดจะกำอะ ฟังกู้อาการน่ะ ฟังก็จบ ก็จบละ เออ เป๋นก๋ำลังใจ๋เจ้า เป๋นก๋ำลังใจ๋เสมอเนาะ แม่บุญยวง เจ้า เป๋นก๋ำลังใจ๋เสมอ ครับ โอ้ ยินดีนักๆ นะ แม่บุญยวงนะ หนาวก่อ หนาวก่อ พะเยา หนาวอยู่เจ้า หนาวเนาะ หลวงพ่อเณรเนี่ยหนาวบ่เปิ้น เออ ตางเพศนี่มันอุ่นขึ้นมานะ แต่วัน อ๋อ วันต่อๆ ไปนะก็บ่ฮู้อะ อันนี้มันลมเจ้า ลม เจ้า มันลมตวย มันลม ลมจอยตวยหนาว มันบดก่อ บดก่อ เจ้า บดเหมือนตะวันนะ เออ มันอย่างวันอังคารแล้วนะ เหมือนเดียวกั๋น เจ้า มัน เจ้า ล่อง เจ้า มันขึ้นไปตางเหนือปู๊นน่ะ มันขึ้นมาเหนือ เออ มันขึ้นไปเหนือปู๊นแล้ว เพราะเมื่อวันอังคารตี้แล้วเป๋นอย่างเดียวกั๋น หนาว เจ้า อยู่นอกตึ้มได้หนาว อยู่นอกหนาว เจ้า อยู่นอกหนาว เออ แน่ๆ แน่ๆ เหมือนเดียวกั๋น มันขึ้นไปปู๊นแล้ว อยู่ดีมีสุข มันยาวๆ ดูหลวงพ่อเณรเด้อ อ้าว สาธุ แม่บุญยวง เจ้า เออ ฝากไปหาอันดีเจด้วยเด้อ ครับ ครับ ขอบคุณครับ ขอบคุณ ปัญญาปันสูง ปัญญาปันสูง เออ มันจะล้ำไปเหียแล้ว มันล้ำไป อ่ะ ว่าเล่นแม่บุญยวงเน่อ เจ้า เจ้า ใครเอาธรรมมาเนี่ยในอย่างนั้นเนี่ยก็ กำพร้าบัวตองเนี่ย มาเล่าก็เจ้า กำพร้าบัวตอง เจ้า เดี๋ยววัน กำพร้าบัวตองกับหมาขุนคำในหม่อนนี่นะ เดี๋ยววันใหม่จะเอามาเล่าหื้อ เนาะ วันใหม่เอามาหื้อจิมเด้อ ครับ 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 เดี๋ยวจะเอามาเล่า นี่ข้าเจ้าก็จะฟังเหมือนกั๋นน่ะ ครับ ครับ ก๋ำลังใจ๋ เจ้า ครับ เจ้า ครับ เจ้า ขอบคุณแม่บุญยวง เจ้า แม่บุญยวง ไหว้สา ไหว้สา แม่บุญยวง สาธุ แม่บุญยวง เจ้า บ้าน ตำนกกก นามสกุลจิ ตำนกกก ทหาร อ้าว ขอบคุณเน่อ เจ้า ยายพรถ้าจะหลับแล้ว ยายพร เออ ยายพร อ๋อ หนองวัวแดง สันก๋ำแปง เจียงใหม่ ไปอ่านกลอนน่ะ ยายพรกับโยมพรเนี่ย มันต้องมาตวยกั๋นน่ะ ขอบคุณแม่บุญยวง สุมาเน่อ แม่บุญยวงวางสายหื้อจิม เจ้า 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 ขอบคุณ ขอบคุณ โยมไหว้น้องบอย ได้โทรแล้ว แม่บุญยวง เจริญปอน กราบไหว้สาเจ้า ป้อเณร จากตางใด แม่บัวคำ แม่บัวคำก็แจ้งเนี่ย หนองลอกเจ้า แม่บัวคำ จินา เจ้า ว่าจะใด แม่บัวคำ ครับ ฟังกระม่วนเนี่ยนะ บ่ได้วันใดบ่ได้ฟังเทศน์ฟังธรรมก็บ่ม่วนนะมะ น่ากะ นอนบ่หลับ อดฟังกั๋นไปเน่อ เจ้า ครับ ฟังตลอดกู้ต๋นกู้องค์เนาะ ครับ ครับ ฟังมา 3 โมงเมื่อเจ๊าก็ฟัง น่ากะ ฟังกู้ต๋นกู้องค์เลยนะ เออ ขอบคุณเน่อ แม่บัวคำเน่อ เจ้า เจ้า ก๋ำลังใจ๋เตอเน่อ เจ้า ขอบคุณแม่บัวคำเน่อ เจ้า แม่บัวคำ จินา อันนี้ก็บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ต้าจ๊างตางแม่วางนี่ก็มีอะ บ้านไหนอะ ก็นี่ ต้าจ๊างตางเพ่นะ ไปตางแม่วางนี่ อยู่แล เจริญปอน ไหว้สาเจ้า แม่อุ๊ยบ้านโฮ่งเน่อ แม่อุ๊ยบ้านโฮ่ง โปดเถ้า อย่ามาล่ามาลูนเปิ้นแห เจ้า มันก้องหาวันแกนนะ มันม่วนดีเฮ้ย ฮ่าน ฮ่านน่ะ นกสองหัวมันก็ม่วน น่ะ น่ะ ดีเจก็เอามาเล่าหั้นน่ะ ฟังม่วน เรื่องเพลงเปิ้นนั่นนะ เพลงวันพระนะ วันพระ แม่อุ๊ยก็ชอบเพลงวันพระเนี่ย น่ะ จักแบบ เออ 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 ชอบเพลงวันพระ เอ้ย เณรก๋ำลังใจ๋เน่อ เณรเน่อ อ้าว ขอบคุณแม่อุ๊ยศรีพันธ์ เจ้า หนาวน้อยๆ นี่เฮ้ย หนาวมันนักละ หนาวบ่นักแล้วเนาะ เจ้า นั่งฟังอยู่เนี่ยกะ อ้าว ขอบคุณนัก ๆ เจ้า โอ้ย ม่วนแต๊ม่วนว่า เหมือนกั๋นแม่ก็ได้ฟังอยู่เนาะ ฟังอยู่ มันจะมีแหมนักอยู่ เรื่องเล่า เจ้า วันอาทิตย์เนี่ยก็สามต๋นสามองค์เปิ้นเล่าม่วนนะ น่ากะ โอ้ วันอาทิตย์นี่เปิ้นเป๋นทีม